ప్రభువుని ఎదుర్కొనుటకు ఆకాశ మండలమునకు మేఘముల మీద కొనిపోబడదుము. కాగా మనము సదాకాలము ప్రభువుతో కూడా ఉందుము. ആമേൻ. ആമേൻ. തെസ്സലോനിക്കർക്ക് എഴുതിയ ലേഖനത്തിൽ നിന്നാണ് ഇന്ന് രാത്രിയിൽ നമ്മൾ വായിച്ചു കേട്ടത്. తెస్సలోనికీయులకు రాసినటువంటి పత్రికలో నుండి మనం ఈ రోజు రాత్రి చదువుకోవటం జరిగింది. ഈ രാത്രിയിൽ അതിൽ നിന്ന് നമ്മൾ കേൾക്കാൻ പോകുകയാണ്. ఈ రోజు రాత్రి దానిలో నుండి మనం వినబోతూ ఉన్నాము. ഒരു വാക്കൂടെ നമ്മുടെ കണ്ണുകളെ അടച്ചു പ്രാർത്ഥിക്കേണ്ടതിന് കണ്ണുകളെ അടയ്ക്കാം. ఒక మాట ప్రార్థన చేయుట కొరకు మనందరం కూడా కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. കർത്താവേ, ഇന്ന് രാത്രിയിൽ എന്നോട് സംസാരിക്കണമേ എന്ന് പറഞ്ഞാട്ടെ. అందరూ నోరు తెరిచి చెప్పండి, ప్రభువా ఈ రోజు రాత్రి నాతో మాట్లాడండి అయ్యా. എല്ലാവരും കണ്ണുകളെ അടച്ചു പ്രാർത്ഥിച്ചു. అందరూ కళ్ళు మూసుకొని ప్రార్థన చేయండి. കർത്താവിന്റെ സാന്നിധ്യം ഇന്ന് രാത്രിയിൽ നിങ്ങളെ തൊടട്ടെ. ప్రభు యొక్క ప్రసన్నత ఈ రోజు రాత్రి మిమ్మల్ని తాకును గాక. ഇതിനകത്ത് രോഗത്താൽ ഭാരപ്പെടുന്നവരും ശബ്ദമുയർത്തി പ്രാർത്ഥിച്ചു തുടങ്ങിയാണ്. ఇక్కడ ఏదైనా రోగము చేత బాధపడుతున్నటువంటి వారు కూడా స్వరం ఎత్తి ప్రార్థన చేయండి. മർക്കോസിൽ പറയുന്നു, രോഗികളുടെ മേൽ കൈവച്ചാൽ അവർക്ക് സൗഖ്യം വരും. మార్కు సువార్త సెలవిస్తుంది, రోగుల మీద హస్తం ఉంచినప్పుడు వారు స్వస్థత పొందుకుంటారు అని. അതൊരു പാസ്റ്റർ കൈവെക്കണമെന്നല്ല, అది ఒక సేవకులు చేయి పెట్టాలని కాదు. വിശ്വസിക്കുന്നവർ കൈവച്ചാൽ నమ్మినటువంటి వారు హస్తం ఉంచినట్లయితే അവർക്ക് സൗഖ്യം വരും. వారికి స్వస్థత కలుగుతది. നിങ്ങളുടെ ശരീരത്തിൽ രോഗമുള്ള ഭാഗത്ത് നിങ്ങൾ തന്നെ കൈവച്ച് പ്രാർത്ഥിച്ചാൽ, మీ దేహంలో ఏదైనా అనారోగ్యం ఉన్నట్లయితే మీ అంతటికి మీరే చేయి పెట్టుకొని ప్రార్థన చేయండి. എന്നിട്ട് നിങ്ങൾ പറഞ്ഞാട്ടെ, അവന്റെ അടിപ്പിണരുകളാൽ എനിക്ക് സൗഖ്യം വന്നിരിക്കുന്നു. ఆ తర్వాత చెప్పండి, ఆయన పొందిన గాయముల ద్వారా నాకు స్వస్థత అని. ആ രോഗമുള്ള ഭാഗത്ത് നിങ്ങൾ തന്നെ കൈവച്ച് പറഞ്ഞാട്ടെ, അവന്റെ അടിപ്പിണരുകളാൽ എനിക്ക് സൗഖ്യം വന്നിരിക്കുന്നു. ఆ అనారోగ్యం ఉన్నటువంటి స్థలంలో మీ అంతటికి మీరే చేయి పెట్టుకొని చెప్పండి, ఆయన పొందిన గాయముల ద్వారా నాకు స్వస్థత. കർത്താവേ, ഇന്ന് രാത്രി കൈവച്ചിരിക്കുന്ന ഓരോരുത്തരുടെ മേലും അവിടുത്തെ സൗഖ്യം വെളിപ്പെടട്ടെ. ప్రభువా ఈ రోజు రాత్రి హస్తములు ఉంచుకున్నటువంటి ఒక్కొక్కరి పైన స్వస్థత కలుగును గాక. ആ രോഗ ചങ്ങലകൾ അഴിഞ്ഞു മാറട്ടെ. ఆ రోగ సంఖ్యలు తెగిపోవును గాక. അത്ഭുത സൗഖ്യം ഇവരുടെ മേലുണ്ടാകട്ടെ. అద్భుతకరమైన స్వస్థత వీరికి కలుగును గాక. ഹേ രോഗാത്മാവേ, യേശുവിന്റെ നാമത്തിൽ ആ ശരീരങ്ങളെ വിട്ട് അഴിയുക. ఓ రోగాత్మ ఇప్పుడే వీరి దేహములను విడిచి వెళ్ళిపో. അസ്ഥികളുടെ പെയിനുകൾ സൗഖ്യമാകട്ടെ. ఆ వెముకల నొప్పుల నుండి స్వస్థత కలుగును గాక. വളഞ്ഞ അസ്ഥികൾ നിവരട്ടെ. వంగినటువంటి ఎముకలు చక్కగా మార్చబడును గాక. ബ്ലഡിനകത്ത് രോഗങ്ങൾ സൗഖ്യമാകട്ടെ. రక్తములో ఉన్నటువంటి రోగములకు స్వస్థత కలుగును గాక. തൈറോയിഡ് സൗഖ്യമാകട്ടെ. థైరాయిడ్ కి స్వస్థత కలుగును గాక. യേശുവിന്റെ നാമത്തിൽ അത്ഭുത സൗഖ്യത്തെ കൽപ്പിക്കുന്നു. యేసు నామములో అద్భుతకరమైన స్వస్థతను కలుగజేయుచున్నా. അവിടുന്ന് സൗഖ്യമാക്കുന്നതിനായി സ്തോത്രം. అయ్యా, నీవు అక్కడి నుండి స్వస్థపరుచుచున్నందుకు స్తోత్రం అయ్యా. അവിടുന്ന് സൗഖ്യമാക്കുന്നതിനായി സ്തോത്രം. అయ్యా, నీవు స్వస్థపరుస్తున్నందుకు వందనాలయ్యా. హల్లెలూయా, హల్లెలూయా, స్వరములెత్తి హల్లెలూయా, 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 హల్లెలూయా. అందరూ స్వరములెత్తి Hallelujah. Hallelujah. Thank you, Jesus. Thank you, Jesus. Thank you, Jesus. Thank you, Jesus. പിതാവേ, ഞങ്ങൾ യേശുവിൻ നാമത്തിൽ പ്രാർത്ഥിക്കുന്നു. తండ్రి, మేము యేసు నామములో ప్రార్థన చేయుచున్నాము. രാത്രിയിൽ ഇതിനകത്തിരിക്കുന്ന സകലരെയും ఇక్కడ ఈ రాత్రి ఉన్న ప్రతి ఒక్కరి పైన അവിടുന്ന് വിടുവിക്കണമേ. అయ్యా, నీ విడిపించాలయ్యా ప్రతి ఒక్కరిని. ഞങ്ങളോട് സംസാരിക്കണം. మాతో మాట్లాడండి అయ్యా. ദൈവശബ്ദം ഞങ്ങളെ കേൾപ്പിക്കണമേ. అయ్యా, నీ యొక్క స్వరమును మాకు వినిపింప చేయండి. ഈ രാത്രിയിൽ സൗഖ്യത്തോടെ പോകുവാൻ സഹായിക്കണം. ఈ రోజు రాత్రి స్వస్థతో వెలులాగిన సహాయము చేయండి. ഈ ജനത്തെ അനുഗ്രഹിക്കണം. ఈ ప్రజలను దీవించండి అయ్యా. യേശുവിൻ നാമത്തിൽ యేసు నామములో అడుగుచున్నాం తండ్రి. നല്ല കൈയടിച്ച് കർത്താവിനെ മഹത്വം. ఒక మంచి చప్పట్లు కొట్టి ప్రభువుని స్తుతించుదాం.
ഈ രാത്രിയിലും യേശുവിനെ കുറിച്ച് പ്രസംഗിക്കുവാൻ കഴിയുന്നത് ഏറ്റവും വലിയ ഭാഗ്യമാണ്. ఈ రోజు రాత్రి యేసయ్యను ప్రసంగించడం గొప్ప భాగ్యముగా నేను ఎంచుచున్నాను. കഴിഞ്ഞ രാത്രിയിൽ എത്ര പേർക്ക് അനുഗ്രഹമായിരുന്നു? గడిచిన రాత్రి ఎంతమందికి ఆశీర్వాదకరంగా ఉండి ఉన్నది? ആമേൻ. ఆమేన్. ഇന്ന് പകലിലും നിങ്ങളുടെ കൂടെ ശുശ്രൂഷിപ്പാൻ കർത്താവ് സഹായിച്ചു. ఈ రోజు పగటి కాల సమయం మందు కూడా మీ మధ్యలో పరిచర్య చేయడానికి దేవుడు సహాయము చేశారు. ഈ രാത്രിയിലും ദൈവവചനത്തിന്റെ മുമ്പിലേക്ക് നമ്മൾ വരികയാണ്. ఈ రోజు రాత్రి కాలము కూడా దేవుని యొక్క వాక్యంలోనికి మనం వస్తూ ఉన్నాము. രാത്രിയിൽ നമുക്കധികം സമയമില്ലാത്തത് കൊണ്ട് വേഗത്തിൽ വചനത്തിലേക്ക് നമ്മൾ പ്രവേശിക്കും. ఈ రోజు రాత్రి ఎక్కువ సమయం మనకు లేదు కాబట్టి త్వరగా పరిశుద్ధ లేఖన భాగంలోనికి వెళ్ళిపోదాం. കേൾക്കാൻ നിങ്ങൾ റെഡിയാണോ? వినుట కొరకు మీరు సిద్ధంగా ఉన్నారా? ഓക്കെ. നമ്മൾ വായിച്ചത് തെസ്സലോനിക്കർക്ക് എഴുതിയ ലേഖനത്തിൽ നിന്നും ഒരു വാക്യമാണ്. మనము చదువుకున్నటువంటిది తెస్సలోనియులకు రాసినటువంటి మొదటి పత్రిక 4వ అధ్యాయంలో నుండి చదువుకున్నాము. വേദപുസ്തകത്തിൽ 66 പുസ്തകങ്ങളുണ്ട്. పరిశుద్ధ గ్రంథములో 66 పుస్తకములు ఉన్నవి. 40 എഴുത്തുകാർ 1500-ലധികം വർഷങ്ങൾ കൊണ്ട് എഴുതിയതാണ് വേദപുസ്തകം. 40 మంది రచయితలు 1500 సంవత్సరాల కాల వ్యవధిలో రాసినటువంటిది అయ్యున్నది. ఇది 3 భూఖండങ്ങളിൽ ഇരുന്നാണ് അവർ എഴുതിയത്. 3 భూఖండాల్లో కూర్చొని వీరు దీనిని రాయటం జరిగింది. എഴുതിയവരിൽ പലരും തമ്മിൽ കണ്ടിട്ടില്ല. ఈ రాసినటువంటి వారిలో ఒకరు ఎప్పుడు కలుసుకోలేదు. അവർക്കെല്ലാം വർഷങ്ങൾ തമ്മിലുള്ള അന്തരം അകലമുണ്ടായിരുന്നു. వీరికి ఉన్నటువంటి గ్యాప్ ఎంత అంటే కొన్ని సంవత్సరాల గ్యాప్ ఉన్నది వారికి మధ్య. എന്നാൽ അവർ എഴുതി വന്നപ്പോൾ కానీ వారందరూ రాసుకుంటూ వచ్చినప్పుడు ഒരു മാലയിലെ മുത്തുകൾ കോർത്തിട്ടിരിക്കുന്നത് പോലെ അടുക്കടുക്കായി വന്നു. ఒక దండకి గనుక గుచ్చిన ముత్యములు ఎలాగైతే తయారు చేయబడిన దండలాగా తయారైందో చివరికి వచ్చేసరికి ఆ విధముగా ఇది మార్చబడింది. അതിന്റെ കാരണം ഇത് എഴുതുവാൻ പിന്നിൽ പ്രവർത്തിച്ചത് ഒരു മാനുഷിക ബ്രെയിൻ അല്ല. ఇది రాయుటి కొరకు చివరిగా సహాయం చేసింది ఒక మనుషుని యొక్క బ్రెయిన్ కాదు, దీని వెనకాల చేసింది ഇത് പരിശുദ്ധാത്മാവാണ് ഇതിന്റെ പിന്നിൽ പ്രവർത്തിച്ചത്. దీని వెనకాల క్రియ చేసింది ఎవరు అంటే పరిశుద్ధాత్ముడై ఉండి ఉన్నారు. ഇന്ന് രാത്രിയിലും പരിശുദ്ധാത്മാവ് പ്രവർത്തിച്ചാൽ ఈ రోజు రాత్రి పరిశుద్ధాత్ముడు క్రియ చేస్తే അത് അനുഗ്രഹമായിരിക്കും. అది ఆశీర్వాదకరంగా ఉంటది. ഹല്ലേലൂയ. హల్లెలూయా. 66 പുസ്തകങ്ങളെ 2 ഭാഗങ്ങളായി തിരിച്ചിരിക്കുന്നു. ఈ 66 పుస్తకములు 2 భాగములుగా విభాగించటం జరిగింది. ആദ്യത്തെ ഭാഗത്തെ പഴയ നിയമം എന്ന് വിളിക്കുന്നു. మొదటి భాగమును పాత నిబంధన అని పిలవటం జరుగుతది. അതിനകത്ത് 39 പുസ്തകങ്ങളുണ്ട്. దానిలో 39 పుస్తకములు ఉన్నవి. രണ്ടാമത്തെ ഭാഗത്തെ പുതിയ നിയമം എന്ന് വിളിക്കുന്നു. రెండవ భాగమును క్రొత్త నిబంధన అని పిలవటం జరుగుతది. ആദ്യ ഭാഗമായ പഴയ നിയമത്തിൽ യേശുക്രിസ്തുവിന്റെ ജനനത്തെക്കുറിച്ചും ജീവിതത്തെക്കുറിച്ചും മരണത്തെക്കുറിച്ചും ഉയർത്തെഴുന്നേൽപ്പിനെ കുറിച്ചും പ്രവചിച്ചിരിക്കുന്നു. ఈ యొక్క మొదటి భాగంలో చూసినట్లయితే యేసుక్రీస్తు ప్రభువారి యొక్క జననముల గురించి, ఆయన వెదిగే విధానముల గురించి, మరణముల గురించి, ఆయన పునరుద్ధానముల గురించి రాయబడి ఉన్నది. വേദപുസ്തകത്തിൽ പ്രവചിച്ചതുപോലെ ജനിച്ചു, ജീവിച്ചു, മരിച്ചു, ഉയർത്തെഴുന്നേറ്റു. ఆ పరిశుద్ధ గ్రంథంలో రాయబడిన విధముగానే జన్మించాడు, జన్మించి జీవించాడు, జీవించిన విధంగా మరణించాడు, మరణించిన తర్వాత లేవనెత్తబడ్డాడు. ക്രൂശിൽ വെച്ച് ഒരു പുതിയ നിയമത്തെ സ്ഥാപിച്ചു. ఈ సిలువ యొద్ద నుండి ఒక క్రొత్త నిబంధనను ప్రారంభించటం జరిగింది. അതിൽ വിശ്വസിക്കുന്നവരെ അവന്റെ മക്കളാക്കി മാറ്റി. దానిని నమ్మినటువంటి వారిని ఆయన పిల్లలుగా మార్చటం జరుగుతున్నది. അവർക്ക് വേണ്ടിയുള്ള 27 പുസ്തകങ്ങളാണ് പുതിയ നിയമം. వారి కొరకు ఉన్నటువంటి 27 పుస్తకములే ఈ యొక్క క్రొత్త నిబంధన అయ్యుండి ఉన్నది. ആദ്യത്തെ 4 പുസ്തകങ്ങളെ സുവിശേഷം എന്ന് വിളിക്കുന്നു. మొదటి 4 యొక్క పుస్తకములో సువార్తలు అని పిలవటం జరుగుతున్నది. അഞ്ചാമത്തെ പുസ്തകം ചരിത്ര പുസ്തകം. 5వ పుస్తకం అయినటువంటిది చరిత్ర పుస్తకం అయ్యున్నది. ആറാമത്തെ പുസ്തകം തൊട്ട് 8ാമത്തെ പുസ്തകം വരെ 26ാമത്തെ പുസ്തകം വരെ അതിനെ ലേഖനങ്ങൾ എന്ന് വിളിക്കുന്നു. అక్కడ నుంచి మొదలుకొని 26వ పుస్తకం వరకు కూడా పత్రికలు అని పిలవటం జరుగుచున్నది. എന്താണ് ലേഖനങ്ങൾ? ఏమేమున్నవి పత్రికలు? യേശുവിൽ വിശ്വസിക്കുന്നവർ എങ്ങനെയായിരിക്കണം? ఆ యొక్క పత్రికలో ఏమై రాయబడి ఉన్నదంటే యేసయ్యను నమ్మినటువంటి వారు ఏ విధముగా ఉండాలి అని. അവരുടെ ജീവിത ശൈലി എന്താണ്? వారి జీవిత వైఖరి ఏమై ఉన్నది? അവരെങ്ങനെയായിരിക്കണം ഈ ലോകത്തിൽ ജീവിക്കേണ്ടത്? ఈ లోకములో వారు ఏ విధముగా జీవించవలెను? അങ്ങനെ
ലേഖനങ്ങളിൽ എഴുതിയിരിക്കുന്നു. అలాగూ ఈ పత్రికలో రాయబడి ఉన్నది. ഒടുവിലായി പ്രവചന പുസ്തകം. చివరిగా ఒక ప్రవచన పుస్తకము. యేసుവിൽ విశ్వസിക്കുന്നവർക്ക് ഭാവിയിൽ എന്ത് സംഭവിക്കും? యేసయ్యను నమ్మే అటువంటి వారికి భవిష్యత్తులో ఏం జరుగుతది? അവരുടെ ഭാവി എന്തായിരിക്കും? వారి భవిష్యత్తు ఏమై ఉంటది? നിങ്ങളുടെ ഭാവി ഒരുപക്ഷെ നിങ്ങളുടെ വീട്ടുകാർക്ക് അറിയില്ല. ఒకవేళ మీ భవిష్యత్తు మీ ఇంటి వారికి తెలియకపోవచ్చు. നിന്റെ ഭാവി എന്താകുമെന്ന് നിന്റെ അടുത്തിരിക്കുന്നവർക്ക് അറിയില്ല. నీ యొక్క భవిష్యత్తు ఏమవుతుంది అనేది నీ పక్కన ఉన్న వాళ్ళకి తెలియకపోవచ్చు. എന്നാൽ വേദപുസ്തകത്തിൽ നിന്റെ ഭാവി എഴുതിയിട്ടുണ്ട്. పరిశుద్ధ గ్రంథంలో నీ యొక్క భవిష్యత్తు రాయబడి ఉన్నది. നന്മയല്ലാതെ നിനക്ക് തിന്മ സംഭവിക്കുകയില്ല. మంచి లేకుండా ఎటువంటి కీడు నీకు జరగనే జరగదు. ഈ രാത്രിയിലും അവിടുത്തെ സാന്നിധ്യം നമ്മുടെ നടുവിലുണ്ട്. ఈ రోజు రాత్రి ఆయన సన్నిధి మన మధ్యలో ఉన్నది. ആ യേശുക്രിസ്തുവിനെ കുറിച്ചുള്ള ലേഖനത്തിലെ ഒരു വാക്യമാണ് നമ്മൾ വായിച്ചത്. ఆ యొక్క యేసుక్రీస్తు గురించి ఉన్నటువంటి దాంట్లో లేఖనములో నుండి ఆ లేఖనములో చదువుకోవటం జరిగింది ఒకటి. ആ വാക്യത്തിന്റെ ആകത്തുക ഇങ്ങനെയാണ്. ఆ యొక్క పత్రికలో ఉన్నటువంటి ఈ విధముగా చివరికి విధముగా ఉన్నది. ഇനിയും ലോകത്തിൽ നടക്കാൻ പോകുന്ന ഏറ്റവും വലിയ കാര്യം, ఇంకా లోకంలో జరగబోయేటువంటి ఒక గొప్ప విషయం, ആ ഏറ്റവും വലിയ കാര്യം యేసుక్రీస్తుവിന്റെ രണ്ടാമത്തെ മടങ്ങി വരവാണ്. ఒక గొప్ప విషయం ఏమి రాయబడిందంటే యేసుక్రీస్తు ప్రభువారి యొక్క రెండవ రాకడా. അടുത്തിരിക്കുന്നവർക്ക് കൈ കൊടുത്ത് പറഞ്ഞിട്ട് യേശു രണ്ടാമത് വീണ്ടും വരും. పక్కన ఉన్న వాళ్ళకి షేకండి ఇచ్చి చెప్పండి, యేసయ్య రెండో పర్యాయం మరలా రాబోతున్నాడు. അവൻ മടങ്ങി വരും. ఆయన తిరిగి వస్తాడు. എന്തിനാണ് യേശു ഒന്നാമത് വന്നത്? మొట్టమొదటిగా యేసయ్య ఎందుకు వచ్చారు? എന്തിനാണ് യേശു രണ്ടാമത് വരുന്നത്? ఎందుకు యేసయ్య రెండవదిగా రాబోతున్నారు? എന്തിനാണ് യേശു ഒന്നാമത് വന്നത്? യേശു എന്തിനാണ് രണ്ടാമത് വരുന്നത്? మొట్టమొదటిగా యేసయ్య ఎందుకు వచ్చాడు? రెండవదిగా ఎందుకు రాబోతున్నారు? വായിക്കാം എബ്രായ ലേഖനം 9:27-28 വാക്യം. చదువుదాం పరిశుద్ధ గ్రంథములో నుండి హెబ్రీయులకు రాసినటువంటి పత్రిక 9వ అధ్యాయము 27-28 వచ్చిన భాగాలు చదువుదాం. എന്തിനാണ് യേശു ഒന്നാമത് വന്നത്? എന്തിനാണ് യേശു രണ്ടാമത് വരുന്നത്? యేసయ్య మొట్టమొదటిగా ఎందుకు వచ్చారు? రెండవదిగా ఎందుకు రాబోతూ ఉన్నారు? വായിക്കുന്നത് ശ്രദ്ധിച്ചു കേൾക്കുക. చదివే అటువంటిది శ్రద్ధ కలిగి ఆలకించుదాం. మనుషులు ఒక్కసారే మృతి పొందవలనని నియమింపబడెను. ఆ తరువాత తీర్పు జరుగును. అలాగుననే క్రీస్తు కూడా అనేకుల పాపములను భరించుటకు తన కొరకు కనిపెట్టుకొని ఉండు వారి రక్షణ నిమిత్తము పాపము లేకుండా రెండవసారి ప్రత్యక్షమగును. ഒന്നാമത് യേശു വന്നത് പാപത്തിന് പരിഹാരം വരുത്തും. మొట్టమొదటిగా యేసయ్య ఎందుకు వచ్చారంటే పాపములకు పరిహారము చేయుట కొరకు. രണ്ടാമത് യേശു വരുന്നത്, రెండవది ఎందుకు కొరకు రాబోతున్నాడు? തന്നെ കാത്തിരിക്കുന്നവരെ രക്ഷിക്കുവാൻ വേണ്ടി, తన కొరకు ఎదురు చూచు వారిని రక్షించుట కొరకు రాబోతూ ఉన్నాడు. 2000 വർഷങ്ങൾക്ക് പുറകിൽ 2000 సంవత్సరాల క్రితం ആരും കിടന്നിട്ടില്ലാത്ത ഗർഭപാത്രത്തിൽ അവൻ കിടന്നു. ఎవరు ఉండనటువంటి ఆ గర్భపాత్రలో ఆయన ఉండటం జరిగింది. ആരും കയറിയിട്ടില്ലാത്ത കഴുതപ്പുറത്ത് അവൻ കയറി. ఎవరు ఎక్కనటువంటి గాడిద పైకి ఆయన ఎక్కాడు. ആരെയും വെച്ചിട്ടില്ലാത്ത കല്ലറയിൽ അവൻ കിടന്നു. ఎవరిని పెట్టనటువంటి సమాధిలో ఆయనను పెట్టడం జరిగింది. ആരും ഉയർത്തിട്ടില്ലാത്തതുപോലെ അവൻ ഉയർത്തു. వేరే ఎవరు లేవనెత్తబడనటువంటి విధముగా ఈయన లేచాడు. ആരും പറഞ്ഞിട്ടില്ലാത്തതുപോലെ വാഗ്ദത്തം അവൻ ചെയ്തു. ఎవరో చెప్పని విధముగానే ఆయన వాగ్దానములు చేశాడు. അവന്റെ വാഗ്ദത്തം ഇങ്ങനെയായിരുന്നു, ఆయన యొక్క వాగ్దానములు ఈ విధముగా ఉండి ఉన్నది. ഞാൻ പോയതുപോലെ വീണ്ടും വരും. నేను ఏ విధముగా అయితే వెళ్ళానో తిరిగి మరలా అదే విధముగా వస్తాను. ഈ ലോകത്തിൽ എല്ലാവരും വന്നിട്ട് പോയവരാണ്. ఈ లోకంలో అందరూ వచ్చిపోయినటువంటి వారై ఉన్నారు. എന്നാൽ വരാൻ വേണ്ടി പോയ ഒരാളേ ഉള്ളൂ, അത് യേശുവാണ്. వెళ్ళుట కొరకు పోయినటువంటి వ్యక్తి ఒకే ఒక వ్యక్తి ఉన్నాడు, ఆయనే నజరేయుడగు యేసు. ఆమేన్. യേശു ജനിക്കുന്നതിന് മുമ്പ് അവനെ കുറിച്ച് എഴുതിയ പ്രവചനങ്ങൾ 300-ലേറെയാണ്. చూసినట్లయితే యేసయ్య జన్మించే కంటే ముందే ఆయన కొరకు రాయబడినటువంటి ప్రవచనములు 300 కంటే ఎక్కువ ప్రవచనములు. സത്തനപ്പള്ളി ദേശമേ, ఓ సత్తెనపల్లి ప్రదేశమా, ഒരു വള്ളിയോ പുള്ളിയോ മാറാതെ 300-ലധികം പ്രവചനങ്ങളും നിവർത്തിയായി. ఒక పొల్లైనను అక్షరమైన మారకుండా ఆ యొక్క 300 ప్రవచనాలు నెరవేర్పు జరిగినవి. ഒന്നാമത്തെ വരവിനെ കുറിച്ച് എഴുതിയ 100 കണക്കിന് പ്രവചനങ്ങൾ നിവർത്തിയായി.
మొదటిగా వచ్చేటువంటి రాకడ గురించి రాయబడినటువంటి వందల ప్రవచనాలు నెరవేర్పు కలిగినవి. ഇനിയും രണ്ടാമത്തെ വരവിനെ കുറിച്ച് 500-ലധികം പ്രവചനങ്ങൾ എഴുതിയിട്ടുണ്ട്. రెండవ రాకడ గురించి 500 కంటే ఎక్కువ ప్రవచనములు రాయబడి ఉన్నవి. എന്റെ പ്രസംഗം ഞാൻ ഇങ്ങനെ തുടങ്ങട്ടെ. నా యొక్క ప్రసంగం నన్ను ఈ విధముగా ప్రారంభించనియండి. ഒന്നാമത്തെ വരവിനെ കുറിച്ച് പറഞ്ഞത് നിവൃത്തിയായെങ്കിൽ మొదటి రాకడ గురించి రాయబడినటువంటి ప్రవచనాలు నెరవేర్పు జరిగినట్లయితే അവന്റെ രണ്ടാമത്തെ വരവ് സംഭവിക്കുക തന്നെ ചെയ്യും. ఆయన రెండవ రాకడ సంభవించబోతుంది, అదే విధముగా జరగబోతుంది. എന്താണ് പാസ്റ്ററെ ഇത്ര ഉറപ്പ്? ఓ పాస్టర్ గారు, ఎందుకయ్యా ఎంత గ్యారంటీ ఏంటి? കാരണം ഞാൻ കൊണ്ടു നടക്കുന്ന വചനം സത്യമാണ്. కారణం ఏమిటంటే నేను పట్టుకొని నడుస్తున్నటువంటి ఈ వాక్యం సత్యవాక్యమై ఉన్నది. ഇതിനകത്ത് യഹസ്കേൽ പ്രവചനം എന്ന് പറയുന്ന മനോഹരമായ ഒരു പ്രവചന ഗ്രന്ഥമുണ്ട്. దీనిలో ఎహెస్కేల్ ప్రవచన గ్రంథం అని ఒకటి మనోహరమైనటువంటి ఒక ప్రవచన గ్రంథం ఉన్నది. അതിന്റെ 37-ാം അധ്യായത്തിൽ ഒരു പ്രവചന വാക്യം കിടപ്പുണ്ട്. దాంట్లో 37వ అధ్యాయములో ఒక ప్రవచన వాక్కు ఈ విధముగా ఉన్నది. ആ വാക്യം ഇങ്ങനെയാണ്. ఆ వాక్యం ఈ విధముగా ఉన్నది. 21, 22 വാക്യങ്ങളിൽ 37వ అధ్యాయం ఎహెస్కేల్ ప్రవచన గ్రంథం 21, 22 వచనముల్లో അവിടെ ഇങ്ങനെ പറയുന്നു. అక్కడ ఈ విధముగా సెలవిస్తున్నది. అయిన యెహోవా సెలవిచ్చినదేమనగా, ప్రభు అయిన యెహోవా సెలవిచ్చినదేమనగా, ఏ అన్యజనులలో ఏ అన్యజనులలో ఇశ్రాయేలీయులు చెదరిపోయిరు, ఆయా అన్యజనులలో నుండి వారిని రక్షించి వారు ఎచ్చటెచ్చట ఉన్నారు అచ్చట నుండి వారిని సమకూర్చి వారి స్వదేశంలోనికి తోడుకొని వచ్చి వారికి మీదట ఎన్నటికిని రెండు జనములుగాను రెండు రాజ్యములుగాను ఉండకుండానట్లు ఆ దేశంలో ఇశ్రాయేలు పర్వతముల మీద వారిని ఏక జనముగా చేసి. ఆమేన్ ఆమేన్. ഇത് യഹസ്കേൽ എന്ന പ്രവാചകൻ പ്രവചിച്ചതാണ്. ఇది యెహెస్కేల్ అనేటువంటి ప్రవక్త ప్రవచించాడు. അന്നത്തെ കാലത്ത് ഇസ്രായേൽ 2 തിരിവുകളായിരുന്നു. ఆనాటి కాలంలో ఇశ్రాయేలు 2 భాగాలుగా ఉండటం జరిగింది. യെരൂശലേമും യഹൂദയും. యెరూషలేము యూదయ. എന്നാൽ വർഷങ്ങൾക്ക് മുമ്പേ సంవత్సరాల క్రితమే പ്രവാചകൻ പ്രവചിച്ചു. ప్రవక్త ప్రవచించాడు. അവർ പല രാജ്യങ്ങളിടയിലേക്ക് ചിതറിപ്പോകും. వారు అనేక రాజ్యముల్లోనికి దేశాల్లోనికి చల్లా చెదరైపోతారు. എന്നാൽ అయితే ചിതറിപ്പോയിടത്തുനിന്ന് ദൈവം അവരെ വീണ്ടും ചേർത്ത് വിളിക്കും. చల్లా చెదరైపోయిన స్థలముల నుండి దేవుడు మరలా వారిని ఏకరాశిగా చేస్తాడు. ഇത് പ്രവചിച്ചിട്ട് യേശു ജനിക്കുന്നതിന് 800 വർഷങ്ങൾക്ക് പുറകിലായിരുന്നു. ఇది యేసయ్య జన్మించే కంటే ఒక 1800 సంవత్సరాల క్రితమే దీనిని రాయటం జరిగింది. എന്നാൽ అయితే కానీ AD 70 AD 80లో യേശു ജനിച്ചതിന് ശേഷം 70 വർഷം കഴിഞ്ഞപ്പോൾ యేసయ్య జన్మించిన తరువాత ఒక 80 సంవత్సరాలు గడిచిన తరువాత ടൈറ്റസ് കൈസർ എന്ന് പറയുന്ന ഒരു ഭരണാധികാരി ഇസ്രായേലിനെ ഉപദ്രവിച്ചു. తీతు కైసర్ అనేటువంటి వ్యక్తి ఇశ్రాయేలుని తృణీకరించడం జరిగింది. ഇസ്രായേലുള്ള സകല ജനവും പല രാജ്യങ്ങളിലേക്ക് പലായനം ചെയ്തു. ఇశ్రాయేల్లో ఉన్నటువంటి అనేక మంది జనాంగము అనేక స్థలాలకి సంచరించి వెళ్ళిపోవటం జరిగింది. അമേരിക്കയിലേക്കും കാനഡയിലേക്കും ഗൾഫിലേക്കും വിവിധ രാജ്യങ്ങളിലേക്കും അവർ കുടിയേറി പാർത്തു. అమెరికాకు గల్ఫ్ రాజ్యాలకు ఇంకా అనేక దేశాలకు ఆ విధముగా వారు చల్లా చెదరైపోయి వెళ్ళిపోయారు. എന്തിനേറെ ഞങ്ങളുടെ കേരളത്തിൽ കൊച്ചി എന്ന് പറയുന്ന സ്ഥലമുണ്ട്. അവിടേക്ക് പോലും യഹൂദന്മാർ വന്നു. చూసినట్లయితే ఎందుకు అంటే కేరళలో ఉన్నటువంటి కొచ్చి అనేటువంటి ప్రదేశంలోనికి కూడా వారు చెదిరిపోయి రావటం జరిగింది. ഇപ്പോഴും അവരുടെ ഒരു സ്ട്രീറ്റ് ഞങ്ങളുടെ നാട്ടിലുണ്ട്. ఇప్పుడు కూడా అక్కడ ఒక వీధి ఉన్నది వారిది. അയ്യോ, ഇസ്രായേൽ എന്ന് പറയുന്ന സ്ഥലം തരിശു നിലമായി ഉണങ്ങി വരണ്ട ഒരു മരുഭൂമി പോലെയായി. ఎలాగో అయిపోయిందంటే ఈ ఇశ్రాయేలు అనేటువంటిది ఒక ఎండిపోయిన ఎడారి ప్రాంతం వలె మారిపోయి ఉన్నది. ഇനിയും ഇവിടെ രാജ്യത്ത് ഒരാള് പോലും പാർക്കില്ലെന്ന് ആളുകൾ ചിന്തിച്ചു. అందరూ అనుకున్నటువంటి విషయం ఏమిటంటే ఇంకా ఒక వ్యక్తి కూడా ఇక్కడ నివసించరు అని అనుకున్నారు. എന്നാൽ 1948 1947వ సంవత్సరములో 1948వ సంవత్సరములో ഇന്ത്യക്ക് സ്വാതന്ത്ര്യം കിട്ടിയതിന്റെ തൊട്ടടുത്ത വർഷം ఈ భారతదేశమునకు స్వతంత్రం వచ్చిన తరువాత
ബംഗൂറിയൻ എന്ന് പറയുന്ന പ്രധാനമന്ത്രിയുടെ നേതൃത്വത്തിൽ బంగూరియా అనేటువంటి ఒక ప్రధానమంత్రి యొక్క ఏలే అటువంటి కాలములో ഇസ്രായേൽ ചിതറിക്കടന്നെടുത്തുന്നെല്ലാം ആ രാജ്യത്തേക്ക് വരാൻ തുടങ്ങി. ఇశ్రాయేలు చల్లా చెదరైపోయినటువంటి ప్రదేశం నుండి తిరిగి మరలా దేశానికి రావటం ప్రారంభించేశారు. അവർ വന്നപ്പോൾ వారు వచ్చినప్పుడు 1948 1948వ సంవత్సరములో അവർ രാഷ്ട്രമായി മാറി. వారు ఒక రాష్ట్రముగా మారిపోయారు. നൂറ്റാണ്ടുകൾക്ക് പുറകിൽ ఒక 100 శతాబ్దాల క్రితము അവരുടെ అప్పచ్చന്മാർ പല രാജ്യങ്ങളിലേക്ക് ചിതറിപ്പോയതാണ്. వారు తాత ముత్తాతలు అందరూ కూడా అనేక ప్రదేశాలకు చల్లా చెదరైపోయారు. സത്തനപ്പള്ളി എന്ന് പറയുന്ന ഈ സ്ഥലത്തു നിന്ന് సత్తెనపల్లి అనేటువంటి ఈ ప్రదేశంలో నిలుచొని ఉండి ആരെങ്കിലും ഇംഗ്ലണ്ടിലോ അമേരിക്കയിലോ പോയി പാർത്തെന്നിരിക്കട്ടെ, ఒకవేళ ఎవరైనా ఇండియా నుంచి పాకిస్తాన్ లేకపోతే అమెరికాకి వెళ్ళి నివసిస్తున్నారు అనుకోండి. അവർ പോയി പാർത്താൽ അമേരിക്കയിൽ നിന്നും ഇംഗ്ലണ്ടിൽ നിന്നും അവരുടെ മക്കളാരും തിരിച്ച് സത്തനപ്പള്ളിക്ക് വരുമെന്ന് തോന്നുന്നില്ല. ఇక్కడ చూసినట్లయితే అమెరికాకు కెనడాకి వెళ్ళినటువంటి వారి పిల్లలు తిరిగి మరలా సత్తెనపల్లికి వస్తారనేటువంటి అవకాశం లేనే లేదు. അവർക്ക് പിന്നെ തെലുങ്ക് അറിയില്ല. వాళ్ళకి తర్వాత తెలుగు తెలియనే తెలియదు. അവർക്ക് അവിടെ തന്നെ നിൽക്കുന്നതാണ് ഇഷ്ടം. వారు అక్కడ ఉండటమే వారికి ఇష్టముగా ఉంటది. എന്നാൽ అయితే 1948 1948వ సంవత్సరములో 4 രാജ്യങ്ങളിൽ നിന്ന് 4 പാടു നിന്നും 4 സ്ഥലങ്ങളിൽ നിന്നും 4 స్థలముల్లో నుండి 4 భాగముల్లో నుండి ഈ ജനമെല്ലാം തിരിച്ച് ഇസ്രായേലിലേക്ക് വന്നു. ఈ ప్రజలందరూ తిరిగి మరలా ఇశ్రాయేలుకు వచ్చేశారు. അവർ വന്നുകൊണ്ടിരിക്കുമ്പോൾ వారు వస్తూ ఉన్నప్పుడు യെഹെസ്കേൽ പറഞ്ഞ പ്രവചനം നിവൃത്തിയാവുകയായിരുന്നു. యెహెజ్కేలు ప్రవచించిన ప్రవచనం నెరవేర్పు జరిగింది. എന്തുകൊണ്ട് ഞാൻ ഇത് പറയുന്നു? నేను ఎందుకని ఇది చెప్తున్నాను? ഈ വചനത്തിൽ പറയുന്നതിനൊന്നും മാറ്റം വന്നിട്ടില്ല. ఈ యొక్క వాక్యములో పలకబడినటువంటిది ఎటువంటి మార్పు కలుగలేదు. അത് ఇന്നും అది നിറവേറിക്കൊണ്ടിരിക്കുന്നു. ఈ రోజు కూడా నెరవేర్పు జరుగుతూనే ఉండి ఉన్నది. വെളിപ്പാട് പുസ്തകം 13:15 മറ്റൊരു മനോഹരമായ പ്രവചനമുണ്ട്. ప్రకటన గ్రంథము 13వ అధ్యాయము 15వ వచనంలో అతి మనోహరమైనటువంటి ఒక ప్రవచన వాక్కు అక్కడ ఉండి ఉన్నది. അത് വായിച്ചാൽ നമുക്ക് ആദ്യം പിടികിട്ടില്ല. అది మొట్టమొదటిగా మనకు చదివితే ఏం అర్థం కాదు. ആ പ്രതിമയ്ക്ക് ജീവശ്വാസം കൊടുത്തെന്നും ആ പ്രതിമ സംസാരിച്ചു എന്നും അവിടെ എഴുതി വെച്ചിരിക്കുന്നു. అక్కడ రాయబడినటువంటి మాట ఏమిటంటే ఆ ప్రతిమ మాట్లాడుచున్నది, ఆ ప్రతిమ నమస్కారం చేయడానికి వచ్చి ఉన్నదని చెప్పడం జరుగుతుంది, ప్రాణం ఉన్నదని చెప్పడం జరుగుతుంది. വായിച്ചാട്ടെ 13:15. చదవండి ప్రకటన గ్రంథము 13వ అధ్యాయము 15వ వచనము. మరియు ఆ మృగము యొక్క మృగము యొక్క ప్రతిమ మాట్లాడినట్లును ఆ మృగము యొక్క ఆ ప్రతిమకు నమస్కారము చేయని వారిని ఆ హతము చేయనట్లును ఆ ఆ మృగము యొక్క ఆ ప్రతిమకు ప్రాణమిచ్చుటకై దానికి అధికారం ఇయ్యబడెను. ఆమేన్. പ്രതിമ സംസാരിച്ചു പോലും, ఆ యొక్క ప్రతిమ మాట్లాడినప్పటికి కూడా, പ്രതിമ സംസാരിക്കും പോലും, ఆ యొక్క ప్రతిమ మాట్లాడుతున్నప్పటికి కూడా ഇത് കിട്ടിയപ്പോൾ ആളുകൾ വായിച്ചിട്ട് പറഞ്ഞു ഇതൊന്നും നടക്കാൻ പോകുന്നില്ല. ఇది చదివినప్పుడు ప్రజలు అన్నటువంటి మాట ఏమిటంటే ఇదేం జరగదు అని. എന്നാൽ 2026 പാർക്കുന്ന താമസിക്കുന്ന നമുക്കറിയാം. 2026లో నివసిస్తున్నటువంటి మనకు తెలుసు. പഠിക്കുന്ന കുഞ്ഞുങ്ങളോട് ചോദിക്കണം. చదువుకునేటువంటి పిల్లల్ని అడగండి. റോബോട്ടുകളെ ഉണ്ടാക്കുന്ന കാലമാണ്. ఇది రోబోట్లు తయారు చేసేటువంటి కాలం అయి ఉన్నది. റോബോട്ടിനെ കണ്ടിട്ടുണ്ടോ? రోబోట్ను చూసారా మీరు? സംസാരിക്കുന്ന റോബോട്ട്, మాట్లాడే అటువంటి రోబోట్, ഇടപെടുന്ന റോബോട്ട്, సంభాషణ చేస్తున్న రోబోట్. ലോക ചരിത്രത്തിൽ ആദ്യത്തെ റോബോട്ട് സോഫിയ എന്ന പേരിൽ പുറത്തിറക്കി. ఈ యొక్క లోకంలో మొట్టమొదటి రోబోట్ బయటికి రావటం జరిగింది. ఏమిటంటే దాని పేరు సోఫియా అనేటువంటి రోబోట్. അമേഘ എന്ന അടുത്ത റോബോട്ട്, అమేక అనేటువంటి రెండవ రోబోట్. അസിമോ എന്ന അടുത്ത റോബോട്ട്, అసిమా అనేటువంటిది తరువాతది. ഇതുപോലെ నిరവധి റോബോട്ടുകൾ ഇറങ്ങിക്കൊണ്ടിരിക്കുകയാണ്. ఇదే విధముగా అనేకమైనటువంటి రోబోట్లు తయారు చేయటం జరుగుతుంది. റോബോട്ടിനെ കുറിച്ച് പറയാനല്ല ഞങ്ങൾ ഇവിടെ വന്നത്. మేము ఇక్కడికి వచ్చింది రోబోట్ గురించి చెప్పడానికి కాదు. റോബോട്ടും AI-യും എല്ലാം ഇന്ന് ലോകം മുഴുവനും വ്യാപിക്കുമ്പോൾ ఈ రోజు AI అదే విధంగా రోబోట్ అంతా వ్యాప్తి చెందుచున్నప్పటికీ ബൈബിൾ പറഞ്ഞത് സത്യമാണെന്ന് വീണ്ടും തെളിയുകയാണ്. బైబిల్ చెప్పినటువంటిది నిజమని మరలా రుజువు చేయటం జరుగుతుంది. അതേ ബൈബിളിൽ എഴുതിയിരിക്കുന്ന ഒരു പ്രവചനമാണ് ഇന്ന് രാത്രിയിൽ നമ്മൾ വായിച്ചത്. అదే బైబిల్లో రాయబడినటువంటి ఒక ప్రవచనం ఈ రోజు రాత్రి మనం చదివి ఉన్నాము. പോയതുപോലെ തന്നെ അവൻ വീണ്ടും വരും. ఏ విధముగా అయితే వెళ్ళాడో అదే విధముగా తిరిగి మరలా ఆయన వస్తారు. സത്തനപ്പള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, നിങ്ങൾ വിശ്വസിച്ചാലും ഇല്ലെങ്കിലും మీరు నమ్మినా నమ్మకపోయినా യേശു വേഗം വരാൻ പോകുന്നു. యేసు త్వరగా రాబోచున్నాడు. യേശു
യേശുവിന്റെ ശിഷ്യന്മാർ ഒരിക്കൽ ചോദിച്ചു, యేసయ్య శిశువులో కానకప్పుడు అడిగారు, നിന്റെ വരവിനും ലോകാവസാനത്തിനും എല്ലാ അടയാളം എന്താണ്? నీ యొక్క రాకడకు ఈ యొక్క లోక ముగింపుకు సూచక క్రియలు ఏంటి? യേശു പറഞ്ഞു, యేసయ్య చెప్పారు, മത്തായി 24:6-7 വാക്യങ്ങളിൽ మత్తయి సువార్త 24వ అధ్యాయము 6-7 వచనాల్లో യുദ്ധങ്ങളെയും യുദ്ധശ്രുതികളെ കുറിച്ചും നിങ്ങൾ കേൾക്കും. యుద్ధముల గూర్చి యుద్ధ సమాచారముల గూర్చి మీరు వినబోదురు. ക്ഷാമവും ഭൂകമ്പവും മഹാവ്യാധികളും അവിടെവിടെയായി ഉണ്ടാകും. అక్కడ కరువులు వస్తవి, భూకంపములు కలుగుతవి, భయంకరమైనటువంటి సంభవాలు జరుగుతాయని చెప్పడం జరిగింది. അതെല്ലാം ഉണ്ടാകുമ്പോൾ అవన్నీ జరుగుతూ ఉన్నప్పుడు നിങ്ങൾ ഭയപ്പെടരുത്. మీరు భయపడాల్సిన అవసరం లేదు. നിങ്ങൾ തലകളെ ഉയർത്തണം. మీరు మీ తలలో పైకెత్తుకొనవలెను. യുദ്ധങ്ങളെയും ఈ యుద్ధములను യുദ്ധശ്രുതികളെ കുറിച്ച് കേൾക്കുമ്പോൾ యుద్ధములో గూర్చి వింటూ ఉన్నప్పుడు നിങ്ങളുടെ തലകളെ ഉയർത്തുക. మీ తలలో పైకెత్తుకొనుడి. എന്തിനാണ് തല ഉയർത്തുന്നത്? ఎందుకని ఈ తల పైకెత్తుకునేది? നിങ്ങളുടെ വീട്ടിൽ ഒരു ഗസ്റ്റ് വരുന്നിരിക്കട്ടെ. మీ ఇంటికి ఒక అతిథి వస్తున్నారనుకోండి. ഓരോ പ്രാവശ്യം ഓട്ടോ വന്ന് നിൽക്കുമ്പോൾ, കാറ് വന്ന് നിൽക്കുമ്പോൾ, അയ്യോ നമ്മുടെ ശാന്തമ്മയാണോ ശാന്തിയാണോ എന്ന് ചോദിക്കും. ఒక్కొక్క ఆటో కారు వచ్చి నిలబడి ఉన్నప్పుడు మనము చూసి అయ్యో మన శాంతియేనా మన శాంతమేనా వచ్చేదని చూస్తూ ఉంటాం. അവർ വരുന്നത് നോക്കിയിരിക്കുന്നത് പോലെ వారు వచ్చేది ఈ విధంగా చూస్తూ ఎదురు చూస్తున్నట్లుగా 2000 വർഷങ്ങൾക്ക് മുമ്പ് വരാമെന്ന് പറഞ്ഞവൻ 2000 సంవత్సరాల క్రితమే తిరిగి వస్తానని చెప్పినవాడు അവൻ വരുന്ന ആർപ്പു വിളി കേട്ടുകൊണ്ടിരിക്കുകയാണ്. ఆయనే వచ్చే అటువంటి ఆ యొక్క ఆర్భాట్ బోరాధ్వని వినబోతూ ఉన్నాము. അടുത്തിരിക്കുന്നവർക്ക് കൈ കൊടുത്ത് പറഞ്ഞിട്ട് നമ്മുടെ യേശു വേഗം വരും. పక్కనున్నోళ్ళకి శేఖండిచి చెప్పండి మన యేసు త్వరగా రాబోతున్నాడు. എന്തിനാണ് ഈ യോഗം ഇവിടെ ക്രമീകരിച്ചത്? ఎందుకని ఇక్కడ ఈ సభలు ఏర్పాటు చేసింది? സത്തനപ്പള്ളി ദേശത്തോട് ഞങ്ങൾക്ക് ഗൗരവമായ ഒരു കാര്യം പറയാനുണ്ട്. సత్తెనపల్లి ప్రదేశముతో గౌరవపదమైనటువంటి ఒక పదం మాకు చెప్పడానికి ఉండి ఉన్నది. ഇത് നിങ്ങൾ അലസമായി വിട്ടുകളയരുത്. ఇది ఒక అలక్ష్యంగా తీసి పక్కన పెట్టుకోవద్దు. 2000 വർഷങ്ങൾക്ക് മുമ്പ് മരിച്ചവൻ, 2000 సంవత్సరాల క్రితమే మరణించినటువంటి వాను, മരണത്തെ ജയിച്ചുയർത്തെഴുന്നേറ്റവൻ, మరణమును జయించి లేచినటువంటి ఆయన, അവൻ 1000 ദൂതന്മാരുടെ അകമ്പടിയോടെ വേഗം വരാൻ പോകുന്നു. ఆయన వేవేల దేవుని దూతల సమూహముతో కలిసి వేగముగా రాబోచు ఉన్నాడు. അവന്റെ വരവിന് വേണ്ടി ഒരുങ്ങുക. ఆయన రాకడ కొరకు సిద్ధపడుడి. ആ വരവിന് വേണ്ടി ഒരുങ്ങാനാണ് ഈ യോഗം ക്രമീകരിച്ചത്. ఆ రాకడ కొరకు సిద్ధపడటం కోసమే ఇక్కడ ఈ సభలు ఏర్పాటు చేసింది. അവന്റെ വരവ് എങ്ങനെയായിരിക്കും? ఆయన యొక్క రాకడ ఏ విధముగా ఉంటది? ആ വരവിൽ എന്താണ് ఆ സംഭവിക്കുക? రాకడలో ఏం జరుగుతది? അടുത്ത 20 മിനിറ്റ് ముందున్న ఒక 20 నిమిషాలు പെട്ടെന്ന് അത് പറഞ്ഞ് നമ്മൾ പ്രാർത്ഥിച്ച് അവസാനിപ്പിക്കും. వెంటనే దాన్ని తెలుసుకొని మనం ప్రార్థన చేసుకొని ముగించుకుందాం. Are you ready, സത്തനപ്പള്ളി? సత్తెనపల్లి మీరు సిద్ధముగా ఉన్నారా? 1 തെസ്സലോനിക്ക ലേഖനം 4:16 പറയുന്നു, మొదటి దశలోనికి రాసినటువంటి పత్రిక 4వ అధ్యాయము 16వ వచనము సెలవిస్తుంది. അവന്റെ വരവ് കർത്താവ് താൻ ഗംഭീരനാദത്തോടും. ఆయన రాకడ ఏ విధముగా ఉంటదంటే ఆయన ఆర్భాటముతోను ప్రధాన దూత శబ్దముతోను, പ്രധാന ദൂതന്റെ ശബ്ദത്തോടും ప్రధాన దూత శబ్దముతోను దేవుని బూరతోను ദൈവത്തിന്റെ കാഹളത്തോടും കൂടെ దేవుని బూరతో కూడా സ്വർഗത്തിൽ നിന്നിറങ്ങി വരും. పరలోకములో నుండి ప్రభు దిగి వస్తును. ആഹാ, ఆహా, എങ്ങനെയാണ് അവൻ വരുന്നത്? ఏ విధముగా ఆయన వస్తాడు? 1 കർത്താവ് താൻ ഗംഭീരനാദം. ఆయన ఆర్భాటముతోను ഗംഭീരനാദം ఆర్భాటముతోను. എന്താണ് പാസ്റ്ററെ ഗംഭീരനാദം? ఈ ఆర్భాటముతో అంటే ఏమిటయ్య గారు? ഞാൻ പറയാം. నేను చెప్తా. നമ്മൾ ആരാധിക്കുന്ന ദൈവത്തിന്റെ ശബ്ദം ഭയങ്കരമാണ്. మనం ఆరాధించే దేవుని యొక్క శబ్దం భయంకరమైనదై ఉన్నది. 33-ാം സങ്കീർത്തനം 6-ാം വാക്യം, 33వ కీర్తన 6వ వచనము, അവന്റെ ശബ്ദം ആകാശത്തെയും ഭൂമിയെയും ഉണ്ടാക്കി. ఆయన వాక్కు చేత ఆకాశమును భూమిని కలుగజేయటము జరిగింది. 29-ാം സങ്കീർത്തനം 3 മുതലുള്ള വാക്യങ്ങൾ, 29వ కీర్తన 3వ వచనము ఉన్నటువంటి మాటలు, അവന്റെ ശബ്ദം വനങ്ങളെ തോലുരിക്കുന്നു. యెహోవా స్వరము ఏం చేస్తుందంటే జనములను విభాగించడం జరుగుతుంది. അവന്റെ ശബ്ദം ദേവദാരുക്കളെ തകർക്കുന്നു. ఆయన యొక్క స్వరము ఏమి చేస్తుందంటే దేవదారు వృక్షములను విరుచును. അവന്റെ ശബ്ദം മാൻ പേടകളെ പ്രസവിക്കുമാറാക്കുന്നു. ఆయన యొక్క శబ్దం ఏమి చేస్తుందంటే దూడలని, അവന്റെ ശബ്ദം ഇടി മുഴക്കം പോലെ മുഴങ്ങുന്നു. ఆయన యొక్క స్వరము ఎలాగుంటదంటే అగ్ని జ్వాలల ప్రజ్వలింపజేయువలే ఉంటది. യെഹെസ്കേൽ 43:2, యేస్కేలు ప్రవచన గ్రంథము 43వ అధ్యాయము 2వ వచనము, അവന്റെ ശബ്ദം പെരുവെള്ളത്തിന്റെ ഇരച്ചിൽ പോലെ. ఆయన యొక్క స్వరము ఎలాగుంటదంటే త్వరగా
వచ్చు యొక్క జల స్వరముల వలె ఉంటది అంట. യോഹന്നാൻ 5:21 പറയുന്നു. యోహాను సువార్త 5వ అధ్యాయం 25వ వచనం సెలవిస్తుంది. വായിക്കുന്നത് ശ്രദ്ധിക്കുക. చదివేటువంటిది శ్రద్ధ కలిగి ఆలకించండి. യോഹന്നാന്റെ സുവിശേഷം 5-ാം അധ്യായം 25-ാമത്തെ വാക്യം അവന്റെ ശബ്ദത്തിന്റെ പ്രത്യേകത എന്ത്? యోహాను సువార్త 5వ అధ్యాయం 25వ వచనము ఆయన స్వరమునకున్నటువంటి ప్రత్యేకత ఏమిటి? చదవండి. అవి మృతులు దేవుని కుమారుని శబ్దమును విని గడియ వచ్చుచున్నది ఇప్పుడే వచ్చి ఉన్నది దానిని వినువారు జీవింతురని మీతో నిశ్చయముగా చెప్పుచున్నాను. చాలు చాలు. ఆమేన్. ఆమేన్. ദൈവത്തിന്റെ ഗംഭീര ശബ്ദം. దేవుని యొక్క గంభీరమైన శబ్దం. എന്താണ് ഗംഭീര ശബ്ദത്തിന്റെ പ്രത്യേകത? ఈ గంభీర శబ్దమునకున్నటువంటి ప్రత్యేకత ఏమిటి? അത് വനങ്ങളെ തോലുരിക്കുന്നതാണ്. అది యొక్క ఎండిపోయేటువంటి చిగురి അത് ദേവദാരുക്കളെ అది തകർക്കുന്നതാണ്. దేవదారు వృక్షములు తుత్తునీయులు അത് చేసేది. മരുഭൂമിയെ തകർക്കുന്നതാണ്. అది అరణ్యమును నాశనము చేయునదయ్యున్నది. എന്നാൽ అయితే യോഹന്നാൻ 5:25 പറയുന്നു, యోహాను సువార్త 5వ అధ్యాయం 25వ వచనం సెలవిస్తుంది. അവന്റെ ശബ്ദം മുഴങ്ങുമ്പോൾ ఆయన శబ్దము ఎలుగెత్తినప్పుడు മരിച്ചവർ എഴുന്നേൽക്കും. మృతులైనటువంటి వారు సజీవులవుతారు. മരിച്ചവർ എഴുന്നേൽക്കും. మరణించిన వారు లేపబడతారు. 1 തെസ്സലോനിക്കർ 4:16 പറയുന്നു, మొదటి తెస్సలోనికీయులకు రాసినటువంటి పత్రిక 4వ అధ్యాయం 16వ వచనం సెలవిస్తుంది. യേശു രണ്ടാമത് വരുമ്പോൾ యేసయ్య రెండవ పర్యాయం వచ్చినప్పుడు അവന്റെ ശബ്ദം മുഴങ്ങും. ఆయన యొక్క శబ్దం ఎలుగెత్తడం జరుగుతుంది. എന്തിനാണ് അവന്റെ ശബ്ദം മുഴങ്ങുന്നത്? ఎందుకని ఆయన స్వరం ఎత్తి మాట్లాడడం జరుగుతుంది? മരിച്ചവർ ഉയർക്കുക. మృతులైనటువంటి వారిని సజీవులుగా లేపుట కొరకు. സത്തനപള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా ആ ശബ്ദം കേൾക്കാൻ പോകുകയാ. ఆ యొక్క శబ్దమును మనం వినబోతున్నాం. എന്താണ് ആ ശബ്ദം എന്നറിയാമോ? ఆ యొక్క స్వరం ఏమయ్యనదో తెలుసా? ഇവിടെ കയറി വരിക. ఇక్కడికి ఎక్కి రమ్ము. ഇവിടെ കയറി വരിക. ఇక్కడికి వెక్కి రమ్ము. ആ ശബ്ദം മുഴങ്ങുമ്പോൾ ఆ యొక్క శబ్దము వినినప్పుడు 2000 വർഷങ്ങൾക്ക് പുറകിൽ 2000 సంవత్సరాల క్రితము ലാസറിന്റെ കല്ലറയുടെ വാതിക്കൽ നിന്നുകൊണ്ട് లాజరు యొక్క సమాధి యొద్ద నిలుచొని ఉండి അവൻ വിളിച്ചു പറഞ്ഞു, ఆయన కేక వేసి చెప్పాడు, ലാസറേ లాజరు പുറത്തു വരിക. బయటికి రమ్ము. ലാസറേ లాజరు പുറത്തു വരിക. బయటికి రమ్ము. അത് പറഞ്ഞപ്പോൾ అది తీసుకొని వచ్చినప్పుడు മരിച്ച് നാറ്റം വെച്ച് మరణించి వాసన వస్తున్నటువంటి 4 ദിവസമായ 4 రోజులుగా ലാസർ പുറത്തേക്ക് വന്നു. లాజరు బయటికి వచ్చేసాడు. ഇതുപോലെ అదే విధముగా ഇവിടെ കയറി വരിക എന്ന് ఇక్కడికి പറയുന്നു. ఎక్కి రమ్ము అని చెప్పినప్పుడు ആ ശബ്ദത്തിന്റെ പുറകിൽ ఆ శబ్దము వెనకాల ലോക രാജ്യങ്ങളിൽ లోక రాజ్యముల్లో അനേകർ മരിച്ചവർ ഉയർത്തെഴുന്നേൽക്കും. అనేక మృతులైన వారు లేపబడే విధముగా ఉంటారు. സത്തനപള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, യേശുവിനെ രക്ഷകനും കർത്താവുമായി വിശ്വസിച്ചവർ, యేసయ్య రక్షకుడని మీరు నమ్మినటువంటి వారు, ദൈവത്തിന്റെ മക്കൾ, దేవుని యొక్క పిల్లలు, അവർ ഈ ശബ്ദം കേൾക്കുമ്പോൾ ഉയർത്തെഴുന്നേൽക്കും. ఆయన యొక్క శబ్దం విన్నప్పుడు వారు లేపబట్టం జరుగుతుంది. അതിന്റെ സമയം അടുത്തിരിക്കുക. ఆయన యొక్క సమయం అతి సమీపముగా ఉండి ఉన్నది. കരമടിച്ചാമേൻ പറഞ്ഞാട്ട് చప్పట్లు కొడుతూ ఆమేన్ అని చెప్పండి. ഇന്ന് രാത്രിയിലും ఈ రోజు రాత్రి ആ ശബ്ദം ഇതിനകത്ത് മുഴങ്ങട്ടെ. ఆ యొక్క శబ్దం ఇక్కడ వెలుగెత్తును గాక. എന്തിനാണ് ആ ശബ്ദം ഇന്ന് രാത്രിയിൽ മുഴങ്ങുന്നത്? ఈ యొక్క రాత్రి ఎందుకు ఆ శబ్దం వెలుగెత్తబోతుంది? നിന്നെ ബന്ധിച്ച ബന്ധനങ്ങളെ അഴിക്കാൻ, నిన్ను బంధించిన బంధకాలు తెంచివేయుట നിന്റെ కొరకు, മുമ്പിൽ അടഞ്ഞ വാതിലുകളെ నీ തുറക്കാൻ, ముందు మూయబడిన ద్వారాలు తెరచుట కొరకు, ആകാശവും ഭൂമിയും സൃഷ്ടിച്ച അതേ ശബ്ദം ఆకాశమును భూమిని సృష్టించినటువంటి అదే శబ్దం ഇന്ന് രാത്രിയിൽ ఈ రోజు రాత్రి നിനക്ക് വേണ്ടി ഇല്ലാത്തതിനെ ഉളവാക്കാൻ, నీ కొరకు లేని దాన్ని సృష్టించుట కొరకు, ഇതുവരെ കാണാത്തത് ഉണ്ടാകാൻ లేని దాన్ని ఉన్నట్లుగా చేయుట కొరకు നിനക്ക് വേണ്ടി ആ ശബ്ദം నీ മുഴങ്ങുന്നു. కొరకు ఆ శబ్దము లేపబడబోతుంది. കർത്താവ് താൻ ഗംഭീര നാദവും ప్రభు దాని గంభీర స్వరముతోను ആ ശബ്ദത്തിന്റെ മുമ്പിൽ ఆ యొక్క స్వరము ముందు കല്ലറകൾ തുറക്കും, సమాధులు తెరవబడతవి, മരിച്ചവർ ഉയർക്കും. మరణించిన వారు లేస్తారు. അത് കേൾക്കാൻ പോകുകയാണ്. దాన్ని వినబోతున్నారు. അടുത്തിരിക്കുന്നവരോട് പറഞ്ഞാട്ടെ, పక్కనున్న వాళ్ళకి చెప్పండి, ആ ശബ്ദം കേൾക്കാൻ പോകുന്നു. ఆ శబ్దమును వినబోతున్నాము. పక్కనున్న వాళ్ళకి చెప్పండి, ആ ശബ്ദം കേൾക്കാൻ പോകുന്നു. ఆ శబ్దమును వినబోతున్నాం. കർത്താവിന്റെ വരവിൽ ഒന്നാമത് സംഭവിക്കുന്നത് ప్రభు యొక్క రాకడలో మొట్టమొదటిగా జరిగేటువంటిది അവന്റെ ഗംഭീര സ്വരം. ఆయన గంభీరమైన స్వరమును వింటాం. എന്തിനാണ് ഗംഭീര സ്വരം? ఈ గంభీరమైన స్వరం ఎందుకొరకు? മരിച്ചവരെ మృతులైన వారిని ഉയർപ്പിക്കുക. లేపుట కొరకు. ഒന്നുകൂടെ, മരിച്ചവരെ. మరొక పర్యాయము, మృతులైన వారిని.
ഉയർപ്പിക്കുവാൻ. లేపుట కొరకు చెప్పండి, మృతులైన వారిని లేపుట కొరకు. ഹല്ലേലൂയ. హల్లెలూయా. കർത്താവിന്റെ വരവിൽ നടക്കുന്ന രണ്ടാമത്തെ കാര്യം, ప్రభు యొక్క రాకడలో రెండో సంఘటన జరిగేది. 4-ാം അധ്യായം 16-ാം വാക്യം ഇങ്ങനെ പറയുന്നു. 4వ అధ్యాయం 16వ వచనం ఈ విధంగా సెలవిస్తుంది. 1 తెస్సలోనికర్ 4:16. మొదటి తెస్సలోనికర్ రాసిన పత్రిక 4:16. കർത്താവ് ఆర్భాటముతోను ప్రధాన దూత శబ్దముతోను దేవుని బోరతో దేవుని బూరతోను പ്രധാന ദൂതന്റെ ശബ്ദം. ప్రధాన దూత శబ్దముతోను രണ്ടാമത് ഉണ്ടാകുന്ന സംഭവം പ്രധാന ദൂതന്റെ ശബ്ദം. రెండవదిగా జరిగిపోయేది ఏమిటంటే ప్రధాన దూత శబ్దము జరగబోతుంది. ഒന്ന് കർത്താവിന്റെ ഗംഭീര ശബ്ദം. ఒకటి ప్రభు యొక్క ఆ గంభీర స్వరము వినబోతున్నా. അതെന്താണ് ഗംഭീര ശബ്ദം? ఆ గంభీర శబ్దము అంటే ఏమిటి? ഇവിടെ കയറി വരിവ. ఇక్కడికి ఎక్కి రమ్ము అనేటువంటి శబ్దం అది. രണ്ട് రెండోది പ്രധാന ദൂതന്റെ ശബ്ദം. ప్రధాన దూత శబ్దము. എന്താണ് പ്രധാന ദൂതൻ? ఈ ప్రధాన దూత ఏమై ఉన్నది? ദൈവം സൃഷ്ടിച്ച ദൂതന്മാരിൽ 3 വിഭാഗമുണ്ടായിരുന്നു. దేవుడు సృష్టించినటువంటి దేవుని దూతలు 3 విభాగములుగా ఉన్నాయి. ഒന്നാമത്തെ ദൂതൻ మొదటి దూత യുദ്ധത്തിനു വേണ്ടിയുള്ള ദൂതൻ. యుద్ధముల కొరకు ఉన్నటువంటి దూతలు. അവരെ പ്രധാന ദൂതന്മാരെന്ന് വിളിക്കുന്നു. പ്രധാന ദൂതൻ അവരുടെ ലീഡർ മിഖായേലാണ്. వారిని ప్రధాన దూతలుగా పిలువబడటం జరుగుతుంది. ఆ ప్రధాన దూతల యొక్క లీడర్ ఎవరంటే మిఖాయేల్ అయ్యుండి ఉన్నది. ദൈവം സൃഷ്ടിച്ച ദൂതന്മാരുടെ രണ്ടാമത്തെ വിഭാഗമാണ് സന്ദേശവാഹകരായ ദൂതൻ. రెండవ దూతలు దేవుడు సృష్టించిన ఏమిటంటే సందేశాన్ని పంపేటువంటి దూతలు అయ్యున్నవి. അവർക്ക് ഉള്ള ഡ്യൂട്ടി సందేశങ്ങൾ കൈമാറുക. వారికి ఉన్నటువంటి పని ఏమిటంటే సందేశమును పంపే అటువంటి విషయాల కొరకు ఉండి ఉన్నవి. അവർക്കൊരു ലീഡർ ഉണ്ട്. వాళ్ళకి ఒక నాయకుడు ఉన్నాడు. പേര് പറയാമോ? పేరు చెబుతారా? సందేశమును అందిస్తాం. ఇక్కడికి వచ్చి ఇదిగో ఈ వార్త యేసేపు మరియా గబ్రియేలు. ഗബ്രിയേൽ. ഒന്നാമത്തെ ദൂതന്റെ ലീഡർ മിഖായേൽ. మొదటి యొక్క దూతల యొక్క లీడర్ మిఖాయేలు. രണ്ടാമത്തെ ദൂതന്മാരുടെ ലീഡർ ഗബ്രിയേൽ. రెండవ లీడర్ పేరు ఏమిటంటే గబ్రియేలు. മൂന്നാമത്തെ ദൂതന്മാരുടെ ലീഡർ അവർ ആരാധനയ്ക്ക് വേണ്ടി സൃഷ്ടിക്കപ്പെട്ടവരാണ്. അവരുടെ ലീഡർ ആയിരുന്നു ലൂസിഫർ. అక్కడ మూడవ దూత అయ్యుండి ఉన్నది, ఆరాధన కొరకు ఉండి ఉన్నటువంటిది. ఆ దాని పేరు, వారి యొక్క లీడర్ పేరు ఏమిటంటే లూసిఫర్. പക്ഷേ కానీ ദൈവത്തോടുള്ള അനുസരണക്കേട് കാണിച്ചപ്പോൾ దేవుని దగ్గర ఆ నడిపింపులో లేకుండా మాట తప్పినప్పుడు ദൈവം അവനെ വെട്ടിക്കളഞ്ഞു. దేవుడు దానిని నరికి వేయటం జరిగింది. അവൻ ഇപ്പോൾ പിശാചെന്നറിയപ്പെടുകയാണ്. ఇప్పుడు అపవాది అని మనం గుర్తించగలుగుతూ ఉన్నాం ఆ దూతని. ഈ 3 കൂട്ടങ്ങളുടെ ഇടയിൽ ఈ యొక్క 3 గుంపుల మధ్యలో യുദ്ധത്തിന് വേണ്ടി ഉപയോഗിക്കുന്ന ദൂതനാണ് മിഖായേൽ. యుద్ధముల గురించి వాడుబడే అటువంటి దూత మిఖాయేలు దూత అయ్యున్నది. അദ്ദേഹത്തെ പ്രധാന ദൂതൻ എന്ന് വിളിക്കുന്നു. దానిని పిలిచేది ఏమని పిలుస్తారంటే ప్రధాన దూత అని పిలవటం జరుగుతుంది. ദാനിയേൽ പ്രവചനം దానియేలు ప్రవచన గ్రంథము 10-ാം അധ്യായം. దానియేలు ప్రవచన గ్రంథం 10వ అధ్యాయము 10-ാം അധ്യായം 11, 11వ వచనము, 12, 12వ వచనము, 13. 13వ వచనం. దానియేలు ప్రవచన గ్రంథం 10వ అధ్యాయము 11, 12, 13 వచనాలు మైక్లో చదువుచుండగా శ్రద్ధ కలిగి ఆలకించుదాం. దానియేలు, నీవు బహుప్రియుడవు గనుక నేను నీ ఎదుటకు పంపబడితిని. నీవు లేచి నిలబడి నేను నీతో చెప్పు మాటలు తెలుసుకొనమనెను. అతడు ఈ మాటలు నాతో చెప్పగా నేను వణుకుచు నిలవబడితిని. అప్పుడు అతడు, దానియేలు భయపడకము, దేవుని ఎదుట నన్ను తగ్గించుకున్న ఆ మొదటి దినం మొదలుకొని నీవు చెప్పిన మాటలు వినబడినవి గనుక నీ మాటలను బట్టి నేను వచ్చితిని. పారసీకుల రాజ్యాధిపతి 21 దినములు నన్ను ఎదిరించెను. ఇంకా పారసీకుల రాజుల సముఖమున నేను నిలిచి ఉండగా ప్రధాన అధిపతులతో మిఖాయేలును ఒకడు నాకు సహాయం చేయవచ్చు. പ്രധാന ദൂതന്മാരിൽ ഒരുവനായ മിഖായേൽ. ప్రధాన దూతల్లో ఒక దూత అయినటువంటి మిఖాయేలు. ദാനിയേൽ പ്രവചനത്തിൽ പറയുകയാണ്, దానియేలు ప్రవచన గ్రంథంలో చెప్పబడి ఉన్నది, ദാനിയേൽ എന്ന മനുഷ്യൻ ഒരു പ്രാവശ്യം 21 ദിവസം പ്രാർത്ഥിച്ചു. దానియేలు అనేటువంటి ఒక మనుషుడు 21 రోజులు ప్రార్థన చేశాడు. അദ്ദേഹം 21 ദിവസം പ്രാർത്ഥിക്കാനായിട്ട് ഇരുന്നതല്ല. అతడు 21 రోజులు ప్రార్థన చేద్దామని కూర్చోలేదు. അവന്റെ ഒരു ആഗ്രഹം ദൈവം തന്നോട് സംസാരിക്കണം. అతడి యొక్క ఆశ ఏమిటంటే దేవుడు తనతో మాట్లాడాలని ఒక ఆశ అంతే. അദ്ദേഹം പറഞ്ഞു, ഞാൻ ദൈവശബ്ദം കേൾക്കാതെ എഴുന്നേൽക്കില്ല. నేను దేవుని యొక్క శబ్దమును లేదా స్వరమును వినంది ఇక్కడ నుండి లేవను అని నిర్ణయం తీసుకున్నాడు. 1-ാം ദിവസമായി,
మొదటి రోజు అయింది, രണ്ടാം ദിവസമായി, రెండవ రోజు అయింది, മൂന്നാം ദിവസമായി, మూడవ రోజు అయింది, 4 ആയി, 4 రోజులైనవి, 5 ఆయి, 5 రోజులైనవి, 8 ആയി, 8 అయినవి, 11 ആയി, 11 రోజులైనవి, 15 ആയി, 15 రోజులైనవి, 20 ആയി. 20 రోజులైనవి. ആളുകൾ ചോദിച്ചു, ഇത്രയും നാളും പ്രാർത്ഥിച്ചിട്ടും ഒന്നും കണ്ടില്ലല്ലോ. ఓ ఎంతకాలం ప్రార్థన చేసినా ఏమి చూడలే కదా అని అంటున్నారు. എന്നാൽ അവൻ കണ്ടിന്യൂ ചെയ്തു. ఆయన ముందు కొనసాగించాడు. 21ാമത്തെ ദിവസം 21వ రోజున ഒരു ദൂതൻ അവന്റെ അടുക്കലേക്ക് വരികയാണ്. ఒక దూత అతని దగ్గరికి వస్తూ ఉన్నది. വന്നത് ഗബ്രിയേൽ ദൂതനാണ്. వచ్చినటువంటి దూత పేరు ఏమిటి అంటే ഗബ്രിയേൽ. గబ్రియేలు దూత. ഗബ്രിയേൽ ദൂതൻ വന്ന് പറയുകയാണ്, గబ్రియేలు దూత వచ్చి చెప్పుచున్నది, നിന്റെ പ്രാർത്ഥനയുടെ മറുപടി 1ാം ദിവസമേ വെളിപ്പെട്ടു. నీ యొక్క ప్రార్థన విషయము సమాధానం మొదటి రోజే వచ్చేసింది. എന്നാൽ ഈ രാജ്യത്തിന്റെ പ്രഭു, కానీ ఈ యొక్క రాజ్యమునకు ఉన్నటువంటి ప్రభు, പാർസി ദേശത്തിന്റെ പ്രഭു, ఈ పార్షిక దేశపు యొక్క అధిపతి. നിങ്ങൾക്കറിയാമോ പാർസി രാജ്യം എന്ന് പറഞ്ഞാൽ ഏതാന്ന്? మీకు తెలుసా పార్షిక దేశము అంటే ఏంటో తెలుసా? ഇന്ന് യുദ്ധം നടക്കുന്ന രാജ്യം ఈ ഇറാൻ, రోజు యుద్ధము జరుగుతున్నటువంటి దేశము ఇరాన్. പേർഷ്യ. పార్షిక దేశము അത് ബൈബിളിൽ എഴുതിയിട്ടുള്ള രാജ്യമാണ്. అది బైబిల్లో రాయబడినటువంటి దేశమై ఉన్నది. അവിടുത്തെ ప్రభు అక్కడ ఉన్నటువంటి ఆ యొక్క ప్రభు లేదా നിന്റെ ప్రధాని പ്രാർത്ഥന തടഞ്ഞു. నీ యొక్క ప్రార్థన అడ్డుకోవటం జరిగింది. 1ാമത്തെ ദിവസമേ നിന്റെ കയ്യിൽ കിട്ടേണ്ടതായിരുന്നു. మొదటి రోజే నీ చేతులకు అది లభించాలి ఉండి ఉన్నది. എന്നാൽ അതിനെ తടഞ്ഞു. కానీ దాన్ని అడ్డుపట్టడం జరిగింది. എന്നാൽ ഭാരപ്പെടണ്ട, కానీ నువ్వు భారంతో బాధపడాల్సిన అవసరం లేదు. പ്രധാന ദൂതൻ അവിടെ ഇറങ്ങിയിട്ടുണ്ട്. అక్కడ ప్రధాన దూత దిగి రావటం జరిగింది. നിന്റെ വിഷയത്തെ തടഞ്ഞതിനെ വെട്ടാൻ ഇറങ്ങിയിട്ടുണ്ട്. నీ యొక్క విషయాన్ని అడ్డుకున్న దాన్ని నరికి వేయడానికి అక్కడ దిగి రావటం జరిగింది. ഞാൻ മറുപടിയുമായി നിന്റെ അടുക്കൽ വന്നിരിക്കുന്നു. പ്രധാന ദൂതൻ അവിടെ നിൽക്കുന്നു. నేను సమాధానంతో నేను నీ యొద్దకు వచ్చాను. అక్కడ ప్రధాన దూత అక్కడ నిలబడి యుద్ధం చేయుచున్నది. പ്രധാന ദൂതനെ കുറിച്ച് വീണ്ടും 12ാം അധ്യായം 1ാമത്തെ വാക്യത്തിൽ പറയുന്നു. ఆ ప్రధాన దూత గురించి దానియేలు ప్రవచన గ్రంథం 12వ అధ్యాయం మొదటి వచనంలో చెప్పబడటం జరుగుతుంది. വേഗത്തിൽ വായിച്ചാട്ടെ. త్వరగా చదవండి. దానియేలు ప్రవచన గ్రంథం 12వ అధ్యాయం మొదటి వచనము. ఆ ఆ కాలమందు కాలమందు ఈ జనుల పక్షమున నీ జనుల పక్షమున నిలుచునట్టి మహా అధిపతియగు మిఖాయేలు వచ్చును. ആമേൻ. ఆమేన్. പ്രധാന ദൂത మిఖాయేలు എന്തിനാണ് മിഖായേൽ വന്നത്? ఈ మిఖాయేలు వచ్చింది ఎందుకు? തടയപ്പെട്ടതിനെ വിടുവിക്കാൻ. ఆ అడ్డుపడిన దాన్ని తొలగించుట కొరకు. മാത്രമല്ല, అంతేకాదు కానీ 12ാം അധ്യായത്തിൽ പറയുന്നു, 12వ అధ్యాయంలో చెప్పుచున్నది, നിന്റെ ജനത്തെ രക്ഷിക്കുവാൻ నీ ప్రజలను నీ జనులను రక్షించుట కొరకు അവനെ ഇറക്കിയിരിക്കുന്നു. ఆయన పంపటం జరిగింది. 1 തെസ്സലോനിക്കർ 4:16 പറയുകയാണ്, మొదటి తెస్సలోనిక పత్రిక 4:16 సెలవిస్తుంది, കർത്താവ് താൻ ഗംഭീരനാദത്തോടും ప్రభు తాను ఆర్భాటముతోను പ്രധാന ദൂതന്റെ ശബ്ദത്തോടും. ప్రధాన దూత శబ్దముతోను. എന്തിനാണ് പ്രധാന ദൂതൻ? ఎందుకని ఈ ప్రధాన దూత? ഈ 2 വാക്യത്തിന്റെ അടിസ്ഥാനത്തിൽ ఈ యొక్క 2 వాక్యముల పునాదుల మీద ഞാൻ നിങ്ങളോട് പറയാം, నేను మీతో చెప్తాను. എന്തിനാണ് പ്രധാന ദൂതൻ വരുന്നതെന്ന് അറിയാമോ? ఈ ప్రధాన దూత వచ్చేది ఎందుకో తెలుసా? യേശുവിന്റെ മക്കൾ యేసయ్య పిల్లలు ഇവിടുന്ന് സ്വർഗത്തിലേക്ക് ഉയരുമ്പോൾ ఇక్కడ నుంచి పరలోకంలోనికి ఎక్కేటప్పుడు എന്റെ ഭാവനയാണ്, నా యొక్క భావన ఈ విధముగా എന്റെ ఉన్నది. ചിന്തയാണ്, నా యొక్క ఆలోచన ఇది, അവർക്ക് വഴി കാണിക്കുവാൻ, వారికి మార్గం చూపించుట അവരുടെ కొరకు, തടസ്സങ്ങളെ മാറ്റിക്കൊടുക്കാൻ వారికున్న అడ్డుని తొలగించుట కొరకు പ്രധാന ദൂതൻ അവർക്ക് മുമ്പായി പുറപ്പെടും. ప్రధాన దూత వారికి ముందు బయలుపడటం జరుగుతది. ആ രാജ്യത്തിന്റെ പ്രഭു ఆ దేశంలో ఉన్నటువంటి ప్రధాని ദാനിയേലിന്റെ പ്രാർത്ഥനയെ തടഞ്ഞു. దానియేలు ప్రార్థన అడ్డుకున్నాడు ఆ ప్రభు. എന്നാൽ മീഖായേൽ ഇറങ്ങിയപ്പോൾ కానీ మిఖాయేలు దిగి వచ్చినప్పుడు തടസ്സങ്ങൾ മാറിയതുപോലെ అడ్డులు తొలగిన విధముగా, തടസ്സങ്ങളില്ലാതെ అడ్డు లేకుండా, ഒരു ശക്തിക്കും നിന്നെ പിടിച്ചു വെക്കാൻ കഴിയാതെ ఏ శక్తి కూడా నిన్ను పట్టి ఆపివేయలేకుండా കർത്താവിന്റെ അടുക്കിലേക്ക് പോകുവാൻ, ప్రభు యొద్దకు వెళ్ళుట కొరకు, നിനക്ക് വേണ്ടി വഴി തുറക്കുവാൻ నీ కొరకు మార్గము తెరచుట కొరకు പ്രധാന ദൂതന്റെ ശബ്ദം നിനക്ക് വേണ്ടി വെളിപ്പെടും. ప్రధాన దూత శబ్దము నీ కొరకు బయలుపడబోతున్నది. സത്തനപള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, ഇത് സംഭവിക്കുന്നത് യേശുവിന്റെ വരവിലാണ്. ఇది జరిగే అటువంటిది యేసయ్య రాకడలో. എന്നാൽ 2026 కానీ 2026లో ഏപ്രിൽ മാസം ఏప్రిల్ నెల ഇന്ന് രാത്രിയിൽ നിങ്ങളോട് പറയട്ടെ, ఈ రోజు రాత్రి మీతో చెప్పనివ్వండి, നിന്റെ വിഷയങ്ങൾ എവിടെങ്കിലും തടയപ്പെട്ടിട്ടുണ്ടെങ്കിൽ నీ యొక్క విషయాల్లో ఎక్కడైనా అడ్డుపడి ఏమైనా ఉన్నట్లయితే അവിടെ നിനക്ക് വേണ്ടി വിടുതലുകളെ അയക്കുവാൻ ఆయన నీ కొరకు విడుదల పంపించుట కొరకు ഇന്ന് രാത്രി ദൂതന്മാർ നിനക്ക് വേണ്ടി ఈ ഇറങ്ങുകയാണ്. రోజు రాత్రి నీ కొరకు దేవుని దూతలు దిగి రాబోతున్నారు. യേശുവിന്റെ കല്ലറയുടെ മുമ്പിൽ നിന്ന് വാതിൽ മാറ്റിയ ఈ యేసయ్య సమాధి ముందున్నటువంటి ఆ యొక్క ద్వారాన్ని రాయిని తొలగించిన విధముగా അതേ ദൂതന്മാർ అదే దూతలు ഇന്ന് രാത്രിയിൽ ఈ రోజు రాత్రి നിനക്ക് വേണ്ടി ഇറങ്ങാൻ പോകുന്നു. నీ కొరకు దిగి రాబోతున్నారు. വിശ്വസിക്കുന്നവർ കരമടിച്ചാമേൻ പറയട്ടെ. నమ్మినటువంటి వారు బిగ్గరగా చప్పట్లు కొడుతూ దేవాది దేవుని స్తుతించుదాము. നിനക്ക് വേണ്ടി ദൂതന്മാർ ഇറങ്ങുന്നു. నీ కొరకు దేవుని దూతలు దిగి రాబోతున్నవి.
ആമേൻ. ఆమేన్. ദൂതന്മാർ ഇറങ്ങിയാൽ ఆ దేవుని దూతలు దిగి వస్తే 20 ദിവസമായി കാണാത്ത വിടുതൽ ഒറ്റ ദിവസം കൊണ്ട് വെളിപ്പെടും. 20 రోజులుగా చూడనటువంటి విడుదల ఒక్క రోజులోనే చూస్తావు నీవు. ഞാനൊരു പ്രവചനം പറയട്ടെ. నన్ను ఒక ప్రవచనం చెప్పమంటారా? കേൾക്കുമ്പോ സന്തോഷം ഉണ്ടെങ്കിൽ കൈയടിച്ചോ. విన్నప్పుడు సంతోషం అనిపిస్తే చప్పట్లు కొట్టండి. 20 ദിവസം കൊണ്ട് തടഞ്ഞതിനെ ഒറ്റ ദിവസം കൊണ്ട് വെളിപ്പെട്ടെങ്കിൽ വർഷങ്ങളായി തടഞ്ഞതിനെ ഇന്ന് രാത്രി ദൂതന്മാർ ഇറങ്ങി നിമിഷങ്ങൾ കൊണ്ട് നിന്റെ കയ്യിൽ തരും. 20 రోజులుగా అడ్డుపడిన దాన్ని ఒక్క రోజుగానే తెరిచినట్లయితే నీవు నమ్మినట్లయితే సంవత్సరాల తరబడి మూయబడినటువంటిది ఈ రాత్రి తెరవబడవచ్చు. പരിശുദ്ധാത്മാവ് ചിലർക്ക് വേണ്ടി ഇന്ന് രാത്രി പ്രവർത്തിക്കുന്നു. పరిశుద్ధాత్ముడు ఈ రోజు రాత్రి మీ కొరకు క్రియలు చేయబోతున్నాడు. അടുത്തിരിക്കുന്നവരുടെ മുഖത്തോട്ട് നോക്കി പറഞ്ഞാട്ടെ, పక్కనున్న వాళ్ళ ముఖంలో చూసి చెప్పండి, നിനക്ക് വേണ്ടി ദൂതൻ ഇറങ്ങുന്നു. నీ కొరకు దేవుని దూతలు దిగి వస్తున్నవి. നിനക്ക് വേണ്ടി ദൂതൻ ഇറങ്ങുന്നു. నీ కొరకు దేవుని దూతలు దిగి వస్తున్నవి. ഹല്ലേലൂയ. హల్లెలూయా. കർത്താവിന്റെ വരവിൽ നടക്കുന്ന ഒന്നാമത്തെ കാര്യം, ప్రభు యొక్క రాకడలో జరిగేటువంటి మొట్టమొదటి విషయం, അവന്റെ ഗംഭീര നാദം നിനക്ക് വേണ്ടി മുഴങ്ങും. ఆయన యొక్క గంభీర స్వరం నీ కొరకు లేపబడటం జరుగుతుంది. എന്തിനാണ് ഗംഭീരനാദം? ఎందుకని ఆ గంభీర స్వరము മരിച്ചവരെ ഉയർപ്പിക്കും. మృతులైన వారిని లేపుట కొరకు. రెండవది പ്രധാന ദൂതന്റെ ശബ്ദം. ప్రధాన దూత యొక్క శబ్దము. എന്തിനാണ് പ്രധാന ദൂതന്റെ ശബ്ദം? ఈ ప్రధాన దూత శబ్దం దేని కొరకు? തടസ്സങ്ങളെ ഭേദിക്കുവാൻ, అడ్డుపడిన దాన్ని తొలగించుట కొరకు. മൂന്നാമത്തേതായി మూడవదిగా ആ വാക്യം ഒന്നുകൂടെ വായിക്കാം. തെസ്സലോനിക്ക ലേഖനം 4-ാം അധ്യായം 16-ാം വാക്യം. ఆ వాక్యం మరొకసారి చదువుదాం. మొదటి తెస్సలోనికీయులకు రాసినటువంటి పత్రిక 4వ అధ్యాయం 16వ వచనం. ఆర్భాటముతోను ప్రధాన దూత శబ్దముతోను దేవుని బూరతోను పరలోకము నుండి ప్రభువు దిగి వచ్చును. കർത്താവിന്റെ വരവിലുള്ള അടുത്ത കാര്യം, ప్రభు యొక్క రాకడలో ఉన్న మూడవ విషయం, കാഹളം കേൾക്കും. బూర శబ్దం వినటం జరుగుతుంది. ദൈവത്തിന്റെ കാഹളം മുഴങ്ങും. దేవుని యొక్క బూర ధ్వని మీరు వింటారు. ഈ ഗ്രൗണ്ടിൽ ഇരിക്കുന്ന എല്ലാവരും പറഞ്ഞാട്ടെ, ദൈവത്തിന്റെ കാഹളം. అందరూ చెప్పండి, దేవుని యొక్క బూర. അയ്യോ అయ్యో, ശബ്ദമുയർത്തി പറഞ്ഞ ദൈവത്തിന്റെ കാഹളം. బిగ్గరగా స్వరమెత్తి చెప్పండి, దేవుని యొక్క బూర. അത് മുഴങ്ങും. అది బయలుపడటం జరుగుతుంది. അതിന്റെ ശബ്ദം മുഴങ്ങും. దాని యొక్క శబ్దం ఎలుగెత్తడం జరుగుతుంది. എന്തിനാണ് ദൈവത്തിന്റെ കാഹളം? దేని కొరకు ఈ యొక్క దేవుని బూర? എന്തിനാണ് കാഹളത്തിന്റെ ഉപയോഗം? ఈ యొక్క బూర యొక్క ఉపయోగం ఏమిటి? വായിക്കാം സംഖ്യാപുസ്തകം చదువుదాం. సంఖ్యాకాండము 10-ാം അധ്യായം. సంఖ్యాకాండము 10వ అధ్యాయము 1-2 వాక్యങ്ങൾ వాయిക്കുന്നത്. 1-2 వచనాలు చదువుదాం. శ్రద్ధ కలిగి ఆలకించండి. సంఖ్యాపుస్తకం 10-ాం అధ్యాయం 1-2 వాక్యങ്ങൾ. సంఖ్యాకాండము 10వ అధ్యాయము 1వ వచనం 2వ వచనము. యెహోవా మోషేకి ఇలాగు సెలవిచ్చెను, నీవు 2 వెండి బూరలు చేయించుకొనుము, నకిసీ పనిగా వాటిని చెయ్యింపవలెను. ఊదువారు వాటిని ఊదునప్పుడు సమాజం ప్రత్యక్ష గుడారం యొక్క ద్వారము ఎదుట నీ వద్దకు కూడి రావలెను. వారు ఒకటే ఊదిన ఎడల. ఆమేన్. ఆమేన్. ദൈവത്തിന്റെ കാഹളം എന്തിനാണ്? ఈ దేవుని యొక్క బూర ఎందుకొరకు? 3 കാര്യങ്ങൾക്കാണ് കാഹളം ഉപയോഗിക്കുന്നത്. 3 విషయాల కొరకు ఈ బూరలు ఉపయోగించడం జరుగుతుంది. 1 ജനത്തെ അടുത്തു വരുത്തുവാൻ, ప్రజల్ని దగ్గరికి తీసుకొని రావుట కొరకు. ഇന്നത്തെ കാലത്ത് ഒരു മീറ്റിംഗ് ഉണ്ടെങ്കിൽ, ఈ రోజు కాలాల్లో ఒక మీటింగ్ ఉన్నట్లయితే പാസ്റ്റർ ഡേവിഡ് ലിവിങ്സ്റ്റൺ മൊബൈൽ ഫോണിൽ മെസ്സേജ് അയക്കും. పాస్టర్ లివింగ్స్టన్ గారు ఏం చేస్తారంటే ఒక మొబైల్ ఫోన్ లో ఒక మెసేజ్ చేస్తారు. വാട്സാപ്പിൽ മെസ്സേജ് അയക്കും. వాట్సాప్ లో మెసేజ్ పంపుతారు. ഈ വരുന്ന വെള്ളിയാഴ്ച 10 മണിക്ക് നമുക്ക് ആരാധനയുണ്ട്, എല്ലാവരും വരിക. ఈ వచ్చే శుక్రవారం రోజున 10 గంటలకు మనకు ఆరాధన ఉంది, అందరూ రావాలను. ഞായറാഴ്ച ഉണ്ടെങ്കിൽ മെസ്സേജ് ഇടും. ఆ ఆదివారం ఉన్నట్లయితే ఆదివారం కూడా మెసేజ్ చేస్తారు. എന്നാൽ അന്നത്തെ കാലത്ത് മെസ്സേജ് ഇടാൻ മൊബൈൽ ഇല്ല. ఆ రోజు కాలంలో మెసేజ్ చేయడానికి మొబైల్ ఫోన్ లేవు. അവർ മരുഭൂമിയിൽ പാളയങ്ങളായി പാർക്കുകയാണ്. వారు ఆ అరణ్యములో ఒక్కొక్క స్థలంలో నివసిస్తూ ఉన్నారు. 30 ലക്ഷം പേരുണ്ട്. 30 లక్షల మంది ఉండిపోయారు అక్కడ. മണൽത്തരി പോലെ അവർ കിടക്കുകയാണ്. వారు యొక్క మన్ను కుప్పలాగా ఉండిపోయారు. ഓയ് കൂയ് എന്ന് വിളിച്ചാൽ കേൾക്കില്ല. ఓయ్ కూయ్ అని పిలిచినా కూడా వినపడదు. പിന്നെ എന്താ ചെയ്യുന്നതെന്ന് కానీ അറിയാമോ? తర్వాత ఏం చేయవలన? మరి ഇവരെ ഒരുമിച്ച് കൂട്ടണമെങ്കിൽ వీరందరిని కలిసి ఒక దగ్గర పోగు చేయాలి అంటే കാഹളമൂതും. బూర ఊదుతారు. എന്നാൽ ദൈവം നിയമം കൊടുത്തു. దేవుడు ఒక నియమాన్ని పెట్టాడు. 2 തരത്തിലുള്ള കാഹളമൂതും. 2 రకాలైనటువంటి బూరలున్నవి.
ఒకటి, ഒരു കാഹളം ഊതുമ്പോൾ ఒక బూర ఊదినప్పుడు അവർ സൈന്യം റെഡിയാകണം. వారి యొక్క సైన్యము సిద్ధమైపోవలెను. അത് യുദ്ധത്തിന്റെ കാഹളമാണ്. అది యుద్ధమునకు సంబంధించిన శబ్దం బూర అయి ఉంటది. മറ്റൊരു കാഹളമുണ്ട്. మరొక బూర శబ్దం ആ వినబడుతుంది. കാഹളം കേൾക്കുമ്പോൾ ఆ యొక్క శబ్దం విన్నప్పుడు നിങ്ങൾ റെഡിയാകണം. మీరు సిద్ధమైపోవలెను. നമ്മൾ പുറപ്പെടുകയാണ്. మనము బయలుపడవలెను. അടുത്ത സ്ഥലത്തേക്ക് നമ്മൾ പുറപ്പെടുകയാണ്. మనము నెక్స్ట్ తర్వాత స్థలంలోనికి బయలు వెళ్ళవలెను. എത്ര വലിയ ധൃതിയിൽ ഇരുന്നാലും ఎంత బిజీగా ఉన్నప్పటికీ ഈ കാഹള ശബ്ദം കേൾക്കുമ്പോൾ ఈ బూర స్వరము విన్నప్పుడు നിങ്ങൾ റെഡിയാകണം. మీరు సిద్ధమైపోవలెను. ഈ കാഹളം ഊതുന്നത് ఈ యొక్క బూరలు ఊదేది, ഈ കാഹളം ഊതുന്നത് ఈ బూర ఊదేది ജനത്തെ അടുക്കൽ വിളിക്കുക. ప్రజల్ని దగ్గరకు తోడుకొని వచ్చుట కొరకు. എത്ര അറ്റത്ത് കിടന്നാലും ఎంత దూరములో ఉన్నప్పటికీ, എത്ര ദൂരെ കിടന്നാലും ఎంత దూరములో ఉన్నప్పటికీ കാഹള ശബ്ദം കേൾക്കുമ്പോൾ ఈ బూర శబ్దం విన్నప్పుడు ജനം അടുത്തേക്ക് വരും. ప్రజలు దగ్గరికి వచ్చేస్తారు. സത്തനപ്പള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, ഒരു കാഹള ശബ്ദം കേൾക്കാൻ പോകുകയാണ്. ఒక బూర స్వరమును వినబోతున్నాము. ദൈവ ജനം അത് കേൾക്കാൻ പോകുകയാണ്. దైవ జనాంగం అది వినబోతున్నారు. എന്താണ് ആ കാഹളത്തിന്റെ പ്രത്യേകത? ఏమిటి ఆ బూరలో శబ్దానికి ఉన్న ప్రత్యేకత? മത്തായി 24:31. మత్తయి సువార్త 24వ అధ్యాయము 31వ వచనం. എന്തിനാണ് ആ കാഹളം ഊതുന്നത്? దేని కొరకు ఆ బూరను ఊదేది? മത്തായി 24:31. మత్తయి సువార్త 24వ అధ్యాయం 31వ వచనము. మరియు ఆయన మరియు ఆయన గొప్ప బూరతో తన దూతలను పంపును, తన దూతలను పంపును. వారు ఆకాశం యొక్క ఆ ఈ చివరి నుండి ఆ చివరి వరకు, ఆకాశము యొక్క ఈ చివరి నుండి ఆ చివరి వరకు నలుదిక్కుల నుండి నలుదిక్కుల నుండి ఆయన నేర్పరచుకుని వారిని పోగు చేతురు. ఆయన ఏర్పరచుకొనిన వారిని పోగు చేతురు. ആമേൻ. ఆమేన్. ദൈവം തന്റെ ദൂതനെ കാഹളം കൊണ്ട് അയക്കും. దేవుడు తన దూతని బూరలతో పంపటం జరుగుతుంది. ആ കാഹളം അവൻ ഊതുമ്പോൾ ఆ యొక్క బూరను ఊదినప్పుడు ഒരറ്റം മുതൽ മറ്റേ അറ്റം വരെ ఒక చివరి మొదలుకొని ఇంకొక చివరి వరకు അവന്റെ വിശുദ്ധന്മാരെ തന്റെ അടുക്കലേക്ക് കൂട്ടും. ఆయన తన పరిశుద్ధులను తన ఎద్దుకు తీసుకొని చేర్చడం జరుగుతుంది. ഒന്നുകൂടെ പറയാം. మరొక మాట కూడా చెప్తా. ഈ കാഹളം ഊതി ఈ బూరను ఊది തന്റെ വിശുദ്ധന്മാരെ తన పరిశుద్ధులను ഭൂമിയുടെ ഒരറ്റം തൊട്ട് മറ്റേ അറ്റം വരെ భూమిలో ఈ చివరి మొదలుకొని మరొక చివరి వరకు അവൻ വിളിച്ച് അടുക്കലേക്ക് കൂട്ടും. ఆయన పిలిచి దగ్గరికి పోగు చేయటం జరుగుతుంది. ഹല്ലേലൂയ. హల్లెలూయా. കർത്താവ് താൻ ഗംഭീരനാദത്തോടും ప్రభు తన గంభీర స్వరముతోను പ്രധാന ദൂതന്റെ ശബ്ദത്തോടും ప్రధాన దూత శబ్దముతోను ദൈവത്തിന്റെ കാഹളത്തോടും കൂടെ സ്വർഗത്തിൽ നിന്ന് ഇറങ്ങി വരും. దేవుని బూరుతో కూడా పరలోకము నుండి ప్రభువు దిగి వచ్చును. അടുത്ത വാക്യം ഇങ്ങനെ പറയുന്നു. ఆ తర్వాత వాక్యం ఈ విధముగా ఉన్నది. ആ സമയത്ത് ఆ సమయములో ക്രിസ്തുവിൽ മരിച്ചവർ മുമ്പേ ഉയർത്തെഴുന്നേൽക്കും. క్రీస్తు నందు మృతులైన వారు మొదట లేతురు. സത്തനപള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, വർഷങ്ങൾക്ക് പുറകിൽ సంవత్సరాల క్రితం കഴിഞ്ഞ നാളുകളിൽ గడిచిన కాలములో മരിച്ച് അടക്കപ്പെട്ട మరణించి సమాధి చేయబడినటువంటి മണ്ണിനടിയിൽ പോയ మన్ను అడుగులో మట్టిలో పోయినటువంటి వారు നമ്മുടെ പല പ്രിയപ്പെട്ടവരും మన ప్రియమైనటువంటి అనేక మంది അന്ന് അവർ ഉയർത്തെഴുന്നേൽക്കും. ఆ రోజు వారు లేపబడుదురు. ഹല്ലേലൂയ. హల్లెలూయా. ഈ ശരീരത്തോടെയല്ല, ఈ దేహముతో కాదు, തേജസ്സുള്ള ശരീരത്തോടെ. మహిమ కలిగినటువంటి దేహముతో. ഈ ശരീരത്തിന് ఈ యొక్క శరీరమునకు അല്പം കൂടെ കഴിയുമ്പോൾ നടുവേദന വരും. కొంత సమయం గడవగానే నడుముల నొప్పి వచ్చేస్తుంది. കുറച്ചുകൂടെ കഴിയുമ്പോൾ കണ്ണിന് കാഴ്ച കുറയും. కొంత సమయం గడవగానే ఏమవుతుందంటే కనుచూపు తొలగిపోతూ ఉంటుంది. അയ്യോ, പ്രഷറും ഷുഗറും ഒക്കെ ഉണ്ടാകും. అయ్యో, బ్లడ్ ప్రెషర్ షుగర్ అన్ని పోగైపోతున్నవి. മുട്ടിന് തേയ്മാനം ഉണ്ടാകും. ఈ యొక్క మోకాలు అరిగిపోతున్నవి. ക്ഷീണം രോഗവും ഒക്കെ ഉണ്ടാകും. అలసిపోవటము, చాలా నీరసిల్లిపోవటం జరుగుతుంది. ഈ ശരീരത്തോടെ അല്ല പോകുന്നത്, ఈ దేహముతో కాదు మనం వెళ్ళేది, തേജസ്സുള്ള ശരീരത്തോടെ. మహిమ కలిగినటువంటి దేహముతో. എന്താണ് ആ ശരീരത്തിന്റെ പ്രത്യേകത? ఆ దేహమునకు ఉన్నటువంటి ప్రత్యేకత ఏమిటి? മൂന്നെണ്ണം പറയാം. మూడు చెప్తాను. ഒന്ന്, ఒకటి, മരണമില്ലാത്ത ശരീരം. మరణము లేనటువంటి శరీరం అది. രണ്ട്, കണ്ണടച്ചു തുറക്കുന്നതിന് മുമ്പേ, కను రెప్పపాటులోనే, കണ്ണടച്ചു തുറക്കുന്നതിന് മുമ്പേ కను మూసి తెరిచేలోగా മൈലുകൾ സഞ്ചരിക്കാൻ കഴിയുന്ന ശരീരം. మైళ్ళు ప్రయాణం చేయగలిగేటువంటి దేహం. മൂന്ന്, మూడు,
അടച്ചിട്ട മുറിയിൽ మూయబడినటువంటి గదిలోనికి വാതിൽ തുറക്കാതെ അകത്തു കയറാനും പുറത്തിറങ്ങാനും കഴിയുന്ന ശരീരം, తలుపులు తెరవకుండానే లోపలికి వెలుటకు బయటకు వచ్చేటువంటి శరీరం, തേജസ്സുള്ള ശരീരം പ്രാപിക്കും. మహిమ కలిగినటువంటి శరీరమును ഈ పొందుకుంటారు. ശരീരത്തിൽ രോഗങ്ങളുണ്ട്, ఈ యొక్క దేహములో మనకు రోగాలు ఉన్నవి, ഈ శരീരത്തിൽ വേദനകളുണ്ട്, ఈ యొక్క దేహములో వేదన ఉన్నది, എന്നാൽ രോഗമില്ലാത്ത ശരീരം, కానీ రోగము లేనటువంటి శరీరము, മരണമില്ലാത്ത ശരീരം మరణము లేనటువంటి അവൻ శరీరము നിനക്ക് നൽകാൻ പോകുന്നു. ఆయన నీకు కలుగజేయబోతున్నాడు. ക്രിസ്തുവിൽ മരിച്ചവർ, క్రీస్తు నందు మృతులైన వారు, അയ്യോ అయ్యో വർഷങ്ങൾക്ക് പുറകിൽ సంవత్సరాల క్రితం ആ കല്ലറയിൽ, ఆ యొక్క సమాధిలో, ആ കുഴിയിൽ, ఆ యొక్క గుంటలో, ആ കടലിൽ, ఆ యొక్క సముద్రములో, ആ വെള്ളത്തിൽ ఆ నీటిలో അലിഞ്ഞുരുകിപ്പോയ ശരീരം ఆ పడిపోయినటువంటి ఆ శరీరములు എങ്ങനെ തിരിച്ചു വരും, ఎలాగూ తిరిగి వస్తవి, എങ്ങനെ എന്ന് പറയാൻ എനിക്കറിയില്ല. ఎలాగని చెప్పడానికి నాకు తెలియదు. എന്നാൽ కానీ മണ്ണുകൊണ്ട് మట్టితో മനുഷ്യനെ സൃഷ്ടിച്ച് మనిషిని సృష్టించి അവന്റെ മൂക്കിൽ ജീവശ്വാസം ഊതി ఆయన ముక్కులో శ్వాసను ఊది അവനെ മനുഷ്യനാക്കി മാറ്റിയ అతన్ని ఒక మనుషునిగా మార్చి അതേ ദൈവം, అదే దేవుడు ഈ മൂലകങ്ങൾ മുഴുവനും ചേർന്ന ശരീരം ഉണ്ടാക്കി അതേ ദൈവം ఈ యొక్క మూలికలన్నిటిని చేసినటువంటి అదే దేవుడు വിളിച്ചു പറയുമ്പോൾ ఆ పిలిచి కేక వేసి അവന്റെ పిలిచినప్పుడు ശബ്ദത്തിന്റെ മുമ്പിൽ ఆయన శబ్దం ముందు തേജസ്സുള്ള ശരീരം പ്രാപിച്ച് మహిమ కలిగిన దేహమును పొందుకొని ഞാൻ പറന്നുയരോ. నేను ఎగురుతూ పైకి ఎక్కుతాను. ഹല്ലേലൂയ. హల్లెలూయా. ക്രിസ്തുവിൽ മരിച്ചവർ മുമ്പേ ഉയർത്തെഴുന്നേൽക്കും. క్రీస్తు నందు మృతులైన వారు మొదట లేతురు. അതിനുശേഷം പറയുന്നു, దాని తర్వాత చెప్పబడి ఉన్నది, പിന്നെ ఆ మీదట ఆ తరువాత ജീവനോടെ ശേഷിക്കുന്ന നാം, సజీవులమై నిలిచియుండు మనము, ജീവനോടെ ശേഷിക്കുന്ന നാം ఆ సజీవులమై నిలిచియుండు మనము അവരോടൊരുമിച്ച് ఆరితో కూడా కలిసి ആകാശമേഘങ്ങളിൽ കർത്താവിനെ എതിരേൽപ്പാൻ എടുക്കപ്പെടും. ఆకాశ మండలమునకు మేఘముల మీద కొనిపోబట్టుకు వెళతాము. ഹല്ലേലൂയ. హల్లెలూయా. എന്ന് വെച്ചാൽ ఏమిటంటే നോക്കി നിൽക്കുന്ന നിൽപ്പിൽ ఆ నిలుచున్న చూపులో ഈ ശരീരം ഇവിടെ ഇട്ടിട്ട് ఈ యొక్క దేహమును ఇక్కడ విడిచిపెట్టేసి വേറൊരു ശരീരത്തിൽ వేరొక దేహమును పొందుకొని പക്ഷികളെ പോലെ పక్షుల్లాగా പറന്നു പോകാം. ఎగురుకుంటూ వెళ్తాము. അതിന്റെ അർത്ഥം കാക്കയും പ്രാവും ആകുമെന്നല്ല. దానికి అర్థం ఒక కాకివో ఒక పావురం అవుతావని కాదు. നീ പറന്നുയരോ, నీవు ఎగురుకుంటూ వెళ్తావు, നീ പറന്നുയരോ. నీవు ఎగురుకుంటూ వెళ్తావు. എന്തിനാണ് പറന്നുയരുന്നത്? ఎందుకని ఎగురుకుంటూ వెళ్ళలేదు? അവനെ എതിരേൽക്കുക, ఆయన్ను ఎదుర్కొనుటకు, യേശുവിനെ എതിരേൽക്കുക. యేసయ్యను ఎదుర్కొనుటకు. ഹല്ലേലൂയ. హల్లెలూయా. ആ വരവ് ഒരു വലിയ വരവായിരിക്കും. ఆ యొక్క రాకడ ఒక గొప్ప రాకడ ఉండబోతుంది. ഞങ്ങളുടെ മലയാളത്തിൽ మా యొక్క మలయాళంలో മനോഹരമായ ഒരു പാട്ടുണ്ട്. మనోహరమైన ఒక పాట ఉన్నది. ആ പാട്ടിന്റെ അർത്ഥം ഇങ്ങനെയാണ്: ఆ పాటకున్న అర్థం ఈ విధముగా ఉన్నది, കോടി കോടി ദൂതന്മാരുമായി కోట్ల కోట్ల దేవుని దూతలతో కలిసి അവൻ നമ്മളെ എതിരേൽക്കാൻ ഒരുങ്ങി വരും. ఆయన మనల్ని ఎదుర్కొనటానికి നാം రాబోతున్నాడు. ഒരുമിച്ച് അവന്റെ അടുക്കിലേക്ക് പോകും. మనమందరం కలిసి ఆయన దగ్గరికి వెళ్తాము. കോടകോടിതൻ ദൂത സൈന്യവുമായി മേഘരൂഢനായി വരും നിതാ വിരവിൽ, തൻ പ്രിയ സുതരെ തന്നോട് ചേർപ്പാൻ വേഗം വരുന്നേശു മശിഹ. കോടകോടിതൻ ദൂത സൈന്യവുമായി മേഘരൂഢനായി വരും നിതാ വിരവിൽ, మేఘరుడై రాబోయే రాకడలో തൻ പ്രിയ സുതരെ തന്നോട് ചേർപ്പാൻ വേഗം വരുന്നേശു മശിഹ. ഹല്ലേലൂയ. స్వరములెత్తి ഹല്ലേലൂയ. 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 హల్లెలూయా. അവന്റെ വരവെങ്കിൽ ఆయన యొక్క రాకడలో നമ്മൾ എടുക്കപ്പെടും. మనం ఎత్తబడతాము. അടുത്ത വാക്യം പറയുന്നു, ఆ కింద మాట సెలవిస్తుంది, അവനോടൊപ്പം ఆయనతో పాటు നാം మనము എന്നേക്കും ഇരിക്കും.
సదాకాలము ప్రభుతో కూడా ఉందుము. അവൻ നമുക്ക് രാജാവായിരിക്കും. ఆయన మనకు రాజుగా ఉంటాడు. നാം അവന് മക്കളായി മാറും. మనం ఆయన పిల్లలుగా మారుతాం. ഈ രാത്രിയിൽ ఈ రోజు రాత్రి ഒരാൾ പോലും നഷ്ടപ്പെട്ടു പോകരുത്. ఒక వ్యక్తి కూడా నశించిపోకుండా ലിവിങ്സ്റ്റൺ പാസ്റ്റർ എന്തിനാണ് ഈ യോഗം നടത്തിയത്? లివింగ్స్టన్ పాస్టర్ గారు ఎందుకు ఈ యొక్క కూటాలు ఏర్పాటు చేసింది? ഈ സന്ദേശം നിങ്ങളോട് പറയാം. ఈ యొక్క సందేశమును మీకు చెప్పుట కొరకు. యేసు പോയതുപോലെ തന്നെ വീണ്ടും വരും. యేసయ్య వెళ్ళిన విధముగానే అదే విధముగా రాబోతున్నాడు. ഒന്നാമത്തെ വരവ് రెండవ రాకడ 300-ലധികം പ്രവചനങ്ങൾ. 300 కంటే ఎక్కువ ప్రవచనాలు. അവൻ എവിടെ വരും? ఆయన ఎక్కడికి వస్తాడు? എങ്ങനെ വരും? ఏ విధముగా അവന്റെ వస్తాడు? പേരെന്തായിരിക്കും? ఆయన పేరేమై ఉంటది? ഒന്നാമത്തെ വരവിന് വേണ്ടി 300 പ്രവചനങ്ങൾ. మొదటి రాకడ గురించి 300 ప్రవచనాలు. ആ 300-ലധികം പ്രവചനങ്ങളും നിറവേറി. ఆ 300 కంటే ఎక్కువ ఉన్న ప్రవచనాలు నెరవేర్చగలిగాడు. അതുപോലെ തന്നെ അവൻ വന്നു. అదే విధముగా ఆయన వచ్చాడు. അതുപോലെ തന്നെ അവൻ ജീവിച്ചു. అదే విధముగా ఆయన జీవించాడు. അതുപോലെ തന്നെ അവൻ മരിച്ചു. అదే విధముగా ఆయన మరణించాడు. അതുപോലെ തന്നെ അവൻ ഉയർത്തെഴുന്നേറ്റു. అదే విధముగా ఆయన లేపబడ్డాడు. അതേ ബൈബിൾ అదే బైబిలు വീണ്ടും പറയുന്നു, మరలా చెప్పుచున్నది, അവൻ രണ്ടാമത് വേഗം വരും. ఆయన రెండోసారి వేగముగా రాబోతున్నాడు. എങ്ങനെ വരും? ఏ విధముగా వస్తాడు? 300 അതിലധികം പ്രാവശ്യം 500 కంటే ఎక్కువ సార్లు അവൻ വരവിനെ കുറിച്ച് എഴുതിയിരിക്കുന്നു. ఆయన రాకడ గురించి రాయబడి ఉన్నది. ഒന്നാമത്തെ വരവിൽ మొదటి రాకడలో ആളുകൾ അവന്റെ കയ്യിൽ ഒരു ഉണക്ക കമ്പ് കൊടുത്തു. ఆయన చేతిలోనికి ఎండిన కర్రనిచ్చారు. അവനോട് പറഞ്ഞു, ജയ ജയ ജയിക്കുക. ఆ యొక్క మాటలు పలికారు, జయ జయ జయించుమని. എന്നാൽ ഇനി അവൻ വരുന്നത് ఆయన మరలా తిరిగి వచ్చేది ഉണക്ക കമ്പും കൊണ്ടല്ല, ఎండిన కర్రతో కాదు, രാജകീയ ദണ്ഡുമായി അവൻ വരും. రాజదండముతో ఆయన రాబోతున్నాడు. ഒന്നാമത്തെ വരവിൽ మొదటి రాకడలో അവന്റെ വസ്ത്രം വലിച്ചു കീറി, ఆయన వస్త్రమును చించివేయడం జరిగింది. അവന്റെ വസ്ത്രം അഴിച്ചു മാറ്റി, ఆయన వస్త్రమును తొలగించేశారు. അവനെ നഗ്നനാക്കി മാറ്റി. ఆయన దిగంబరునిగా చేసేశారు. എന്നാൽ രണ്ടാമത് അവൻ വരുന്നു, ఆయన రెండవదిగా రాబోతున్నాడు. മാറത്ത് പൊൻകച്ച കെട്ടിയവനായി, ఆయన మహిమగల వస్త్రమును ధరించి, വെള്ളോടിന് സദൃശ്യമായ കാലുള്ളവനായി వెండికి సాదృశ్యంగా ఉన్నటువంటి కాళ్ళతో അവൻ ഇറങ്ങി വരുന്നു. ఆయన దిగి వస్తాడు. ഒന്നാമത്തെ വരവിങ്കൽ మొదటి రాకడలో അവനെ ഒരു കഴുതപ്പുറത്തിരുത്തി, ఆయన ఒక గాడిద మీద కూర్చొని ఉన్నాడు. അവനെ നോക്കി ആളുകൾ വിളിച്ചു. ఆయనను చూసి ప్రజలు అన్నారు. അതിനുശേഷം ഒരു കസാരയിലിരുത്തി, దాని తర్వాత ఒక కుర్చీలో కూర్చుండబెట్టారు. അവനെ കുരിശിൽ കയറ്റി, ఆయన తర్వాత సిలువకెక్కించారు. യഹൂദന്മാരുടെ രാജാവേ എന്ന് വിളിച്ചു. యూదుల రాజుని పిలిచారు. അവനെ പരിഹസിച്ചു. ఆయన్ని పరిహాసం എന്നാൽ చేశారు. അവൻ രണ്ടാമത് വരുന്നു, ఆయన రెండోదిగా రాబోతున్నాడు. വെള്ള കുതിരപ്പുറത്ത്, ఒక ధౌల గుర్రం, తెల్లటి గుర్రం మీద, അവന്റെ നെറ്റിമേലും ఆయన నెత్తి మీదను, അവന്റെ വലങ്കാലിന്മേലും ఆయన కుడి కాలు మీదను രാജാതി രാജാവെന്ന് എഴുതി വെക്കുന്നു. రాజుల రాజుని రాయబడి ఉంటది. ആർക്കും അവനെ തടയാൻ പറ്റില്ല. ఎవరు ఆయన్ని అడ్డుకోలేరు. ഒരു നിയമത്തിനും അവനെ തടയാൻ ఏ പറ്റില്ല. నియమం కూడా ఆయన అడ్డుకోలేదు. ബൈബിൾ പറയുന്നു, బైబిల్ చెబుచున్నది, ഏത് കണ്ണും ఏ కన్నైనా അവനെ കുത്തിയവരും ఆయన కూర్చున్నటువంటి వారు അവങ്കിലേക്ക് നോക്കും. ఆయన వైపు చూసెదరు. സത്തനപള്ളി ദേശമേ, సత్తెనపల్లి ప్రదేశమా, അതിന്റെ ദിവസങ്ങൾ ఆ അടുത്തിരിക്കുന്നു. యొక్క దినముల సమీపముగా ఉన్నవి. ബൈബിൾ പറയുന്നു, బైబిల్ సెలవిస్తుంది. എന്താണ് ആ വരവിന്റെ മുഴക്കം? ఏమిటి ఆ రాకడకున్న సూచనలు? യുദ്ധങ്ങളും യുദ്ധസ്തുതിയും, యుద్ధముల గురించి, యుద్ధ సమాచారముల గురించి, ക്ഷാമവും ഭൂകമ്പവും, ఆ యొక్క కరువులు, భూకంపములు, മഹാവ്യാധികളും భయంకరమైన వ్యాధులు അവിടങ്ങളിൽ കേൾക്കും. అక్కడ ఎక్కడ వింటారు. നിങ്ങൾ ഭയപ്പെട്ടു പോകരുത്. మీరు భయపడాల్సిన అవసరం നിങ്ങൾ లేదు. ഭയപ്പെട്ടു మీరు പോകരുത്. భయపడాల్సిన అవసరం లేదు. കാരണം നിങ്ങളുടെ വീണ്ടെടുപ്പടുത്തിരിക്കുന്നു. కారణం మీ విమోచన సమీపముగా ఉండి ఉన్నది. നിങ്ങളുടെ കർത്താവ് ഏറ്റവും അടുത്തിരിക്കുന്നു. మీ యొక్క ప్రభుతి సమీపముగా ఉండి രണ്ട് ఉన్నది. കരവും ഉയർത്തി വിളിച്ചാട്ട്, రెండు చేతులు పైకి చాచి യേശുവേ എന്ന് വിളിച്ചാട്ട്, యేసయ్యా అని పిలవండి. ഇന്ന് രാത്രിയിൽ അവന്റെ മഹത്വം ഇതിനകത്ത് ഇറങ്ങട്ടെ. ఈ రోజు రాత్రి ఆయన మహిమ ఇక్కడ దిగి వచ్చి, അവന്റെ ശക്തി ഇതിനകത്ത് ഇറങ്ങട്ടെ. ఆయన శక్తి ఇక్కడికి దిగి వచ్చినగా, ഈ ഗ്രൗണ്ടിനകത്ത് ദൈവശക്തി ఈ വ്യാപരിക്കട്ടെ. గ్రౌండ్ లోనికి దేవుని శక్తి వ్యాపించి, യേശുവേ എന്ന് വിളിക്കാൻ പറ്റുന്നവർ യേശുവേ എന്ന് വിളിച്ചാട്ട്, యేసయ్యా అని పిలవగలిగినటువంటి వారు పిలవండి యేసయ్యా అని. ഇന്ന് രാത്രിയിൽ അവന്റെ വരവിന് വേണ്ടി ఈ రోజు రాత్రి ఆయన రాకడ కొరకు അവൻ ചിലരെ ഒരുക്കുകയാണ്. ఆయన కొందరిని సిద్ధపరుస్తున్నాడు. അവൻ ചിലരെ ഒരുക്കുകയാണ്. ఆయన కొందరిని సిద్ధపరుస్తున్నాడు. ഒന്നാമത്തെ വരവിന് വേണ്ടി మొదటి రాకడ కొరకు ദേശം ഒരുങ്ങി. దేశము సిద్ధపడిపోయింది. ഒന്നാമത്തെ വരവിന് വേണ്ടി మొదటి రాకడ కొరకు പ്രവചിക്കുവാൻ ప్రవచించుడు కొరకు ആമേൻ പ്രവാചകന്മാർ എഴുന്നേറ്റു. ప్రవక్తలు లేచారు. രണ്ടാമത്തെ വരവിന് വേണ്ടി రెండవ రాకడ కొరకు ചിലരെ ദൈവം റെഡിയാക്കുകയാണ്. కొందరిని దేవుడు సిద్ధపరుస్తున్నాడు. ചിലരെ ദൈവം റെഡിയാക്കുകയാണ്. కొందరిని దేవుడు సిద్ధపరుస్తున్నాడు. ഒരു യോഹന്നാൻ സ്നാപകൻ, ఒక బాప్తిస్తం ఇచ్చి యోహాను, യോഹന്നാൻ സ്നാപകൻ బాప్తిస్తం ఇచ్చి యోహాను യേശുവിന്റെ ഒന്നാമത്തെ വരവിന് വേണ്ടി ആളുകളെ ഒരുക്കി. ఈ యేసయ్య రాకడ కొరకు, మొదటి రాకడ కొరకు ప్రజలను సిద్ధపరిచాడు. ഇതിനകത്ത് ചിലരെ അവൻ രണ്ടാമത്തെ വരവിന് വേണ്ടി
ഒരുക്കുന്നു. ఇక్కడ ఉన్నటువంటి కొందరు ఆయన రెండవ రాకడ కొరకు సిద్ధపరుస్తున్నారు. കരമുയർത്തി യേശുവേ ഞാൻ റെഡിയാണെന്ന് പറഞ്ഞു. రెండు చేతులు పైకి చాచి యేసయ్యా నేను సిద్ధమయ్యా అని చెప్పండి. ഞാൻ റെഡിയാണെന്ന് പറഞ്ഞാട്ടെ. ఒకసారి చెప్పండి, యేసయ్యా నేను సిద్ధమయ్యా అని చెప్పండి. ഞാൻ റെഡിയാണെന്ന് പറഞ്ഞാട്ടെ. యేసయ్యా నేను సిద్ధమయ్యా. ചില കുഞ്ഞുങ്ങളുടെ മേൽ അവൻ അഭിഷേകം പകരുന്നു. ఆయన కొందరు పిల్లల పైన అభిషేకమును కలుగజేయబోతున్నాడు. ചില ചെറുപ്പക്കാരുടെ മേൽ അവൻ അഭിഷേകം പകരുന്നു. కొందరు యవ్వనుల పైనకి ఆయన అభిషేకమును కలుగజేయబోతున్నాడు. അവൻ നിങ്ങളെ വിടിവിപ്പാൻ ഇന്ന് രാത്രിയിൽ ഇതിനകത്ത് ഇറങ്ങി നിൽക്കുന്നു. ఆయన మిమ్మల్ని విడిపించుట కొరకు ఈ రాత్రి ఇక్కడ నిలిచి ఉన్నాడు. ഓ റബഹംദനാരിയാലവ. അടുത്ത 40 സെക്കൻഡ് ముందున్న 40 సెకండ్లు കരങ്ങൾ അടിച്ച് യേശുവേ ഞാൻ റെഡിയാണെന്ന് പറഞ്ഞു. చప్పట్లు కొడుతూ యేసయ్యా నేను సిద్ధమయ్యా అని നിർത്താതെ ఆపకుండా 40 సెకండ్లు చప్పట్లు కొడుతూ ప్రభువా నేను నీ రాకడ కొరకు ఎత్తబడడానికి సిద్ధంగా ఉన్నానయ్యా అని చెప్పు. അത് പറയുന്ന ചെറുപ്പക്കാരുടെ മേൽ ഇന്ന് രാത്രി തീ വെളിപ്പെടട്ടെ. అది పలికేటువంటి యవ్వనుల పైకి అగ్ని దిగి వచ్చునుగా. ചിലരുടെ മേൽ പരിശുദ്ധാത്മാവിന്റെ തീ ഇറങ്ങട്ടെ. పరిశుద్ధాత్మ అగ్ని దిగి వచ్చునుగాక. സഹോദരിമാരുടെ മേൽ പരിശുദ്ധാത്മാവിന്റെ തീ ഇറങ്ങട്ടെ. సహోదరుల మీదకి పరిశుద్ధాత్మ అగ్ని దిగి వచ్చునుగాక. ഒരറ്റം മുതൽ മറ്റേ അറ്റം വരെ ఈ చివరి మొదలుకొని ఆ చివరి వరకు ഇരിക്കുന്ന സകലരുടെ മേലും కూర్చున్న ప్రతి ఒక్కరి పైకి അഭിഷേകത്തിന്റെ ശക്തി പകരപ്പെടട്ടെ. అభిషేకం అనే శక్తి బయలుపడునుగాక. Receive. పొందుకో, Receive. పొందుకో, Receive. పొందుకో. Jesus is touching you. యేసయ్య మిమ్మల్ని తాకుచున్నాడు. Jesus is touching you. యేసయ్య మిమ్మల్ని తాకుచున్నాడు. Brother, Jesus is touching you. సహోదరి యేసయ్యుని Sister, తాకుచున్నాడు. Jesus is touching you. సహోదరి యేసయ్యుని I am తాకుచున్నాడు. seeing yokes are going to break in the name of నేను Jesus. చూస్తున్నాను కాడిలన్నీ కూడా యేసునామములో ഭയങ്കര విరగొట్టబడ్డాయి. ദൈവശക്തി വ്യാപരിക്കുന്നു. దేవుని శక్తి కదులుతుంది. ശരീരങ്ങളുടെ മേൽ ദൈവശക്തി വ്യാപരിക്കുന്നു. దేవుని యొక్క ఆత్మ మీ పైకి దిగి వస్తుంది. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో പരിശുദ്ധമോ ചെല്ല തൊടുകയാണ്. పరిశుద్ధాత్ముడు కొందరు తాకుచున్నాడు. പരിശുദ്ധമോ ചെല്ല തൊടുകയാണ്. పరిశుద్ధాత్ముడు కొందరు తాకుచున్నాడు. പൈശാചിക കെട്ടുകൾ അഴിയുകയാണ്. జాతక శక్తులు తొలగిపోతున్నాయి. എല്ലാ ഇരുട്ടിന്റെ ശക്തികൾ അഴിയുകയാണ്. చీకటి శక్తులు తొలగిపోతున్నాయి. Receive. పొందుకో, Receive. పొందుకో, Receive. పొందుకో, Receive. పొందుకో. യേശുവിന്റെ നാമത്തിൽ యేసు నామములో പരിശുദ്ധാത്മാവിന്റെ തീ పరిశుద్ధాత్మ అగ్ని ఇప్పుడే ഈ ഗ്രൗണ്ടിലേക്ക് വ്യാപരിക്കട്ടെ. గ్రౌండ్లోనికి సంచరించునుగా. എല്ലാ ഇരുട്ടിന്റെ വ്യാപാരങ്ങളും ప్రతి చీకటి శక్తులు, എല്ലാ കൈവശങ്ങളും ప్రతి పసర్లు, എല്ലാ പൈശാചിക മണ്ഡലങ്ങളും ప్రతి పైచాతిక శక్తులు ഇന്ന് രാത്രിയിൽ ఈ రోజు రాత్రి ആയുധം വച്ച് കീഴടങ്ങട്ടെ. ఆయుధము వచ్చి తొలగిపోవును. ആയുധം വച്ച് കീഴടങ്ങട്ടെ. ఆయుధములు విడిచిపెట్టి This is your time. ఇదే నీ సమయము. This is your season. ఇదే నీ కాలమై ఉన్నది. Fire in the name of Jesus. అగ్ని యేసు నామములో, Fire in the name of Jesus. అగ్ని యేసు నామములో. പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി തൊടുന്നു. పరిశుద్ధాత్మ ఈ రోజు రాత్రి తాకుచున్నాడు. ചെറുപ്പക്കാരെ തൊടുന്നു. యవనస్తులు తాకుచున్నాడు. യൗവനക്കാരെ തൊടുന്നു. యవనస్తులు ചില తాకుచున్నాడు. കുടുംബങ്ങളെ തൊടുന്നു. కుటుంబాలు తాకుచున్నాడు. ഓ റബബ ശാന്തരാണി ബൽഖബാരബസി. Worship you, worship you, worship you, Jesus. ఆరాధన చేద్దాం. యేసయ్య Worship you, worship you, worship you, worship you. యేసయ్య నిన్ను ఆరాధిస్తున్నామయ్యా. Worship you, Jesus. యేసయ్య మేము The ఆరాధిస్తున్నాం. fire of the Holy Ghost. పరిశుద్ధాత్మ అగ్ని. ഇപ്പോൾ ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఇప్పుడే నేను ప్రార్థన చేయుచున్నాను. ഇപ്പോൾ ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఇప్పుడే నేను ప్రార్థన చేయుచున్నాను. ഇപ്പോൾ ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఇప్పుడే నేను ప్రార్థన എല്ലാ చేయుచున్నాను. ഭയത്തിന്റെ ശക്തികൾ ప్రతి భయం అనే శక్తి അഴിഞ്ഞു മാറട്ടെ. అలిగిపోవును గాక. കൈവശ ശക്തികൾ, ఆ పసరలన్నీ కూడా എല്ലാ മന്ത്രവാദ ശക്തികൾ మాంత్రిక శక్తి യേശുവിന്റെ നാമത്തിൽ యేసు నామములో അഴിഞ്ഞു പുറത്തു വരിക. అలిగి బయటకు അഴിഞ്ഞു പുറത്തു വരിക. അഴിഞ്ഞു പുറത്തു വരിക. బయటకు వచ్చును గాక. അഴിഞ്ഞു പുറത്തു വരിക. బయటకు వచ్చును గాక. എല്ലാ ഇരുട്ടിന്റെ ശക്തികൾ ప్రతి చీకటి శక్తులు ഇപ്പോൾ ശരീരങ്ങളെ വിട്ടഴിയട്ടെ. దేహం విడిచి బయటకు వచ్చును గాక. എല്ലാ ഇരുട്ടിന്റെ ശക്തികൾ ప్రతి చీకటి శక్తులు യേശുവിന്റെ നാമത്തിൽ അഴിയട്ടെ. యేసు నామములో కలుగును గాక. കരമടിച്ച് വായികളെ തുറന്ന് చప్పట్లు కొడుతూ నోరు తెరిచి బిగ్గరగా കരങ്ങൾ അടിച്ച് യേശുവിനെ നന്ദി പറഞ്ഞു. చప్పట్లు కొడుతూ Brother, കർത്താവ് നിന്നോട് സംസാരിക്കുന്നു. ప్రభు నీతో మాట్లాడుచున్నాడు. നീ റെഡിയാണോ? నువ్వు సిద్ధముగా ఉన్నావా? Are you ready to hear the voice of God? దేవుని యొక్క స్వరాన్ని వినడానికి సిద్ధంగా ఉన్నావా? എത്ര ചെറുപ്പക്കാർ ഇന്ന് രാത്രി റെഡിയാണ്? ఎంతమంది యవనస్తులు ఈ రాత్రి కాలం సిద్ధంగా ఉన్నారు? എത്ര യൗവനക്കാർ ഇന്ന് രാത്രി റെഡിയാണ്? ఎంతమంది యవనులు ఈ రాత్రి సిద్ధంగా ఉన్నారు? ഇതിനകത്ത് ചിലരെ കർത്താവ് തൊടുകയാണ്. ఇక్కడ ఉన్న కొందరిని ప్రభు తాకుచున్నాడు.
യേശുവിന്റെ ഒന്നാമത്തെ വരവിന് മുമ്പേ యేసయ్య మొదటి రాకడకు ముందే ഒരു യോഹന്നാനെ ദൈവം എഴുന്നേൽപ്പിച്ചു. ఒక బాప్తిసం ఇచ్చి యోహాను దేవుడు లేపాడు. അവനെ ദൈവം ഉപയോഗിച്ചു. అతన్ని దేవుడు వాడుకున్నాడు. അനേകരെ സ്നാനപ്പെടുത്തുവാൻ అనేకులకు బాప్తిసం ఇచ్చాడు. യേശുവിന്റെ വരവിന് മുമ്പേ యేసయ్య రాకడకు ముందే അവനെ ഉപയോഗിച്ചു. అతన్ని వాడుకున్నాడు. ഞാൻ എന്റെ കാതിൽ കേൾക്കുന്നു, నేను నా చెవిలో వింటున్నాను. അവൻ നിന്നെ ഉപയോഗിക്കും. ఆయన నిన్ను వాడుకుంటాడు. അവൻ നിന്നെ ഉപയോഗിക്കും. ఆయన నిన్ను వాడుకుంటాడు. നിന്റെ മേലൊരു അഭിഷേകത്തെ അവൻ പകരും. పైన ఆయన అభిషేకం కలగజేయబోతున్నాడు. ഞാൻ കാണുന്നു, నేను చూస్తున్నాను. സേലത്ത് തീ പിടിക്കുന്നു. Yes, from Salem. സേലം, He's from Salem. തമിഴ്നാട്. Yes, Tamil Nadu. ഞാൻ He's from കാണുന്നു, Salem. സേലത്ത് തീ പിടിക്കുന്നു. പരിശുദ്ധാത്മാവിന്റെ തീ സേലത്ത് പിടിക്കുന്നു. ఆ సేలమునే Salem పట్టుకుంటాడు. అగ్నిలో మారుగురు. ഞാൻ കാണുന്നു, నేను చూస్తున్నాను. സാമുവേൽ, సాముయేల్. സാമുവേൽ, His name is Samuel. നിന്റെ പേര് സാമുവേൽ. సాముయేల్. ഈ രാത്രിയിൽ അഭിഷേകം നിന്റെ മേൽ പകരുകയാണ്. అభిషేకం నీ పైకి దిగొస్తుంది. കരമടിച്ചാമേ പറഞ്ഞാട്ട് ఆ యొక్క అందరూ స్వరం ఎత్తి చెప్పండి. ഈ രാത്രിയിൽ ఈ రోజు రాత్రి ചെറുപ്പക്കാരന് വേണ്ടി ഞാൻ ఈ പ്രാർത്ഥിക്കുമ്പോൾ దేవదూతల కొరకు నేను ప్రార్థించాను. ഇവന് വേണ്ടി മാത്രമല്ല, ఇతని కొరకు మాత్రమే కాదు, അവന്റെ ദേശത്ത് అతని ప్రదేశంలో വലിയ തീ, പരിശുദ്ധാത്മാവിന്റെ തീ പിടിക്കുന്നു. పరిశుద్ధాత్మ అగ్ని మండుచున్నది. നിങ്ങൾ പ്രതിദാനം ചെയ്യുന്ന, మీరు ప్రదానం చేసే നിങ്ങൾ കടന്നു വന്ന మీరు వచ్చినటువంటి ദേശങ്ങളിൽ ప్రదేశాల్లో പരിശുദ്ധാത്മാവിനാൽ തീ പിടിക്കാൻ പോവുകയാണ്. పరిశుద్ధాత్మ అగ్ని ద్వారా మండబోతుంది. വിശ്വസിക്കുന്നവർ കരമടിച്ചാമേ. చప్పట్లు కొడుతూ గట్టిగా. Come on, come on. గట్టిగా చప్పట్లు కొడుతూ. നീ ഒന്ന് ഫ്രണ്ടിലോട്ട് വരാമോ? మెలో. കണ്ണടച്ചോ. క్లోజ్ యువర్ ఐస్. ആരെങ്കിലും ഇതിന്റെ പുറകിൽ നിൽക്കണമേ. వెనకాల ఎవరైనా వచ్చి నిలబడండి ఒకళ్ళు. പരിശുദ്ധാത്മാവ് ഇന്ന് രാത്രി തൊടുകയാണ്. పరిశుద్ధాత్ముడు ఈ రోజు రాత్రి తాకుచున్నాడు. സെപ്റ്റംബർ മാസം ഞാൻ കാണുന്നു. సెప్టెంబర్ నెల చూస్తున్నాను. Your birthday. My birthday. Shakataramaso. Rakatalbathiribiko. Come on. yes yes అందరూ చప్పట్లు కొడుతూ ഈ ഗ്രൗണ്ടിൽ യേശു ഇറങ്ങി നിൽക്കുന്നു. ഈ ഗ്രൗണ്ടിൽ യേശു ഇറങ്ങി നിൽക്കുന്നു. గ్రౌండ్ లో యేసయ్య నిలిచి ఉన్నాడు. സെപ്റ്റംബർ മാസം ഞാൻ കാണുന്നു. I am seeing the month of September. ദൈവം നിന്നെ അസാധാരണമായി ഉപയോഗിക്കും. God is going to use mightily you. ഞാൻ തമിഴ് ആളുകൾ മാത്രമല്ല, I am not seeing only Tamil Nadu. ഹിന്ദി ആളുകളുടെ ഇടയിൽ ദൈവം നിന്നെ ഉപയോഗിക്കും. Seeing the people of Hindi peoples. In the name of Jesus. In Fire of the Lord. Jesus. Clap your hands and praise Him. చప్పట్లు కొడుతూ యేసయ్యను స్తుతించుదామా. സത്യനപള്ളി ദേശമേ, ఓ సత్తెనపల్లి ప్రదేశమా, ഒരു സൈന്യം ഇതിനകത്തു എഴുന്നേൽക്കുന്നു. An army of God is going to rise from this place. దేవుని యొక్క సైన్యం ఎక్కడి నుండి లేపబడబోతుంది. March to north to south and west to east. నార్త్ నుండి సౌత్ ఈస్ట్ నుండి వెస్ట్ వరకు ഒരു വലിയ അത്ഭുതങ്ങൾ ദൈവം ചെയ്യാൻ గొప్ప പോകുന്നു. అద్భుతాలు ప్రభు చేయబోతున్నాడు. హల్లెలూయా. ഇതിനകത്ത് ഹിന്ദി സംസാരിക്കുന്നവരാരെങ്കിലും ഉണ്ടോ? ఇక్కడ ఎవరైనా హిందీ మాట్లాడే వాళ్ళు ఉన్నారా? హిందీ. Those who are speaking Hindi language. Anybody here with the Hindi people? హిందీ వాళ్ళు ఎవరైనా ఉన్నారు? Hindi speaking people are here. Anybody? హిందీ మాట్లాడే వాళ్ళు ఎవరు ఉన్నారు ఇక్కడ? അത് ഹിന്ദി ചോദിച്ചു. ഹിന്ദിയിൽ ചോദിക്കും. कोई है इधर हिंदी बात करने वाला? Yes. Please raise your hand. आपका हाथ उठाओ. ഈ രാത്രിയിൽ കർത്താവ് നിന്നെ അസാധാരണമായി ഉപയോഗിക്കും. പാസ്റ്റർ പ്രശാന്ത്, go, go, go. పాస్టర్ ప్రశాంత్ గారు వెనక్కి వెళ్ళండి. ആ പുറകിൽ ഒരു ദൂതൻ നിൽക്കുന്നു. పాస్టర్ ప్రశాంత్ గారు వెనక్కి వెళ్ళండి లాస్ట్ కి. യേശു നിന്നെ തൊടും. యేసయ్యను తాకుచున్నాడు. ആ തോളയിലെ ഷോളൊക്കെ പിടിക്കുന്ന ഒരു അപ്പച്ചനെ വിളിപ്പുണ്ട്. ఆ భుజం మీద ఆ షాల్ వేసుకున్నటువంటి ఆ తాతగారిని, ആ ഏറ്റവും ഫ്രണ്ട് റോയിലിരിക്കും. ఆ ముందు లైన్ లో ఆ ఆయన గారిని, ఆ కండ వేసుకున్న ఆయన గారిని. അപ്പച്ചന് വേണ്ടി ഞാൻ പ്രാർത്ഥിക്കട്ടെ. తాతగారు మీ కొరకు ప్రార్థన చేయమంటారా? ഈ ഗ്രൗണ്ടിൽ ഇന്ന് രാത്രി എന്തൊക്കെയോ സംഭവിക്കുക. ఈ గ్రౌండ్ లో ఈ రోజు రాత్రి ఏదో జరుగుచున్నది. സത്യനപള്ളി, are you ready? సత్తెనపల్లి మీరు సిద్ధంగా ఉన్నారా? Are you ready? మీరు సిద్ధంగా ఉన్నారా? Shabarabalabal Santo. Thank you, Jesus. వందనాలు యేసయ్యా. Thank you, Jesus. వందనాలు యేసయ్యా. ഞാൻ കാണുന്നു ആ മുഖത്ത് ഇപ്പൊ കൈവച്ച് താഴെ വെച്ച ആന്റി. ఆ ముఖం మీద ఇప్పుడు ఆ ముఖం మీద చెయ్యి కింద పెట్టుకున్న ఆంటీ. ദണ്ട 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 ഇവിടെ ഇവിടെ. ఇగో ఈమె ആ അതെ അതെ അതെ. ఆమె. ആ തൂണിന്റെ അടുക്കലിരിക്കുന്ന ആന്റി.
ఆ యొక్క స్తంభం దగ్గరలో నిలుచున్న ఆంటీ అక్కడ ఆ స్తంభం దగ్గరలో ఇక్కడ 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 ఫ్రంట్ లో ఇక్కడ എഴുതി. లేచి నిలబడమ్మా. നിങ്ങൾ 3 പേരും మీరు ముగ్గురు కూడా ఆర్ యు రెడీ ఫర్ ద హీలింగ్? స్వస్థత కొరకు సిద్ధంగా ఉన్నారా మీరు? നിങ്ങളുടെ 3 പേരുടെയും ചെസ്റ്റിന്റെ ഭാഗത്ത് ഹാർട്ടിന്റെ ഭാഗത്ത് യേശു തൊടുന്നു. మీ ముగ్గురు యొక్క ఈ గుండె భాగం వైపు ప్రభు తాకుచున్నాడు. സിസ്റ്റർ ആർ യു റെഡി ഫോർ എ ഹീലിംഗ്? స్వస్థత కొరకు సిద్ధంగా ఉన్నారా సిస్టర్? അപ്പച്ചന്റെ ഹാർട്ട് യേശു തൊടുന്നു. తాతగారు మీ యొక్క గుండెని యేసయ్య తాకుచున్నాడు. വാ വാ യേശു തൊടുന്നു. ముందుకురా ముందుకురా ముందుకురా. ఆరాధన యేసునికే. కమ్ మీరు కూడా ముందుకు రండి. తాతగారు రండి, ఇక్కడ ముందుకు రండి. യേശു ഇന്ന് രാത്രി തൊടുകയാണ്. యేసయ్య రాత్రి తాకుచున్నాడు. ഈ രാത്രിയിൽ ഹാർട്ട് രോഗങ്ങൾ സൗഖ്യമാകും. ఈ రోజు రాత్రి గుండె రోగముల నుండి స్వస్థత కలుగుతుంది. ഗുണ്ട രോഗമാ? നമ്മൾ പരിചയക്കാരാണോ? మన ఇద్దరం ఏమైనా పరిచయం ఉన్న వ్యక్తులమా? മീറ്റിംഗ് വരുന്നതിന് മുമ്പ് എന്നെ റോഡിൽ പിടിച്ചു നിർത്തിയിട്ട് പാസ്റ്റർ എനിക്ക് ഗുണ്ട് രോഗമുണ്ട്, എനിക്ക് വേണ്ടി പ്രാർത്ഥിക്കണമെന്ന് പറഞ്ഞായിരുന്നോ? ఆ మీటింగ్ వచ్చే కంటే ముందు రోడ్డు మీద నిలబడి వచ్చుకుంటూ పాస్టర్ గారు నేను గుండె సమస్యతో బాధపడుతున్నా, నా కొరకు ప్రార్థన చెయ్యని చెప్పావా? లేదు చెప్పలా. സിസ്റ്റർ, అమ్మా సిస్టర్, യേശു നിന്നെ തൊടുന്നു. యేసయ్య నిన్ను తాకుచున్నారు. ഒരു അത്ഭുതം ഇപ്പോൾ നിന്റെ ലൈഫിൽ സംഭവിക്കും. ఒక అద్భుతం నీ జీవితంలో ఇప్పుడు జరగబోతుంది. ഏപ്രിൽ 7-ാം തീയതി രാത്രിയിൽ ఏప్రిల్ 7వ తారీఖు రాత్రి ഇവിടെ വെച്ചൊരു ഓപ്പറേഷൻ നടക്കുകയാണ്. ఇక్కడ ఒక ఆపరేషన్ జరుగుతున్నది. നിന്റെ ചെസ്റ്റിന്റെ ഏരിയയിൽ ബ്ലഡ് തൊടാതെ, ബ്ലഡ് പോകാതെ, കത്തി തൊടാതെ ഒരു ഓപ്പറേഷൻ നടക്കുന്നു. నీ యొక్క చెస్ట్ భాగములో కత్తి తాకకుండా రక్తము పోకుండా దేవుడు ఒక ఆపరేషన్ చేస్తున్నాడు. യേശു ഇതിനകത്ത് ഇറങ്ങി നിൽക്കുന്നു. యేసయ్య ఇక్కడ దిగి వచ్చి నిలిచి Come on, come on.